It's an honor to be joined with you for the 2017 Sinclair Thompson Lecture Series, Religious Perspectives on Disabilities. I say, sisters and brothers, in the spirit of the Sinclair Thompson Lectures, which invite each and every one of us to examine our relationship with all of humanity through the eyes of our personal faith perspective. Our hope for this year's Sinclair Thompson Lecture Series is that we will gain a new perspective into how three varying faith perspectives have come to provide a framework for understanding those living with disabilities and those living without disabilities. May these new insights encourage us to more effectively humanize those around us and truly come see each other as sisters and brothers on a common journey. My name is Joseph Monicum, and I'm the director of the Institute of Religion, Culture, and Peace. I, along with Dr. Suthanan Bunyakiet, Dean of the McGilvery College of Divinity, and Dr. Suchat Sethamalani, Head of the Peace Studies Department, warmly welcome you to the 2017 Sinclair Thompson Lecture Series. The coming together of these three Payap University departments to produce this lecture series represents our shared desire to see the reduction of coercive and violent relationships in our society. Our lecture theme for this year is a reflection of this desired outcome of the three departments coming together. And in coming together, we in no way claim to have the answers to the issues in this area that we're facing. Our hope merely is to provide the space to create and realize new questions which will motivate us toward a stronger society for all. And finally, I want to mention that this evening, Frank and Vinita Sethi from the Sikh community here in town provided the snacks for us. And this is in one way a pity, but yet it's a celebration as well,
because Frank and Vanita are very involved with the interfaith activities here in Chiang Mai in promoting peace building. But the thing is, both today and tomorrow, they're meeting with the Thai royal family to accept an award for the work that they do in this area. I also want to note for you that tonight is the first of two lecture series, and tomorrow evening at 7 o'clock we'll gather again for the second part. So human disabilities have taken on many forms and meanings in our society, and those living with disabilities have often faced marginalization as a result. The basis for marginalization is vast and justified through both sanctioned and unsanctioned societal means. As a subset, religion has played a definitive role in providing a definition for disabilities and, by extension, instructions on how to engage with people with disabilities as opposed to those without. This evening, Dr. Ben Rhodes will set the stage for our time together by presenting a social, legal, and religious framework for understanding disabilities in our society. Following Dr. Rhodes' presentation this evening, you will have the opportunity to engage with Dr. Rhodes through a session of question and answer. And now, just a brief word of introduction to Dr. Rhodes. Dr. Rhodes is the manager of academic studies at the Christian Institute of Disabilities at the Johnny and Friends International Disability Center. Among other responsibilities, he helps to oversee the international education and training efforts at Johnny and Friends. Dr. Rhodes has a doctorate in systematic theology from the University of Aberdeen, Scotland, and teaches at the Talbot School of Theology at Biola University when he's not traveling. Dr. Rhodes, it's an honor to have you here with us, and we welcome you up here to come and share with us. So it's a pleasure for me to be here. And this is my first time in Thailand, so thank you for your hospitality. Let me say just one or two words about the organization I represent. So Johnny and Friends is named after our founder, Johnny Erickson Tada. Johnny and Friends who, when she was 17, was in a diving accident.
เมื่อตอนที่คุณจอห์นนี่อายุ17ปีนะครับก็มีอุบัติเหตุจากการที่พุ่งลงไปในน้ํา She broke her neck and she was paralyzed from the neck down ท่านก็คอหักนะครับแล้วก็เป็นอัมพาตตั้งแต่คอลงมา and that was a extremely difficult experience for her she was depressed she wondered why this had happened to her เป็นประสบการณ์ที่ยากมากๆท่านก็รู้สึกหดหู่มีคําถามว่าทําไมถึงเกิดเรื่องนี้ขึ้น and Johnny is aperson of Christian faith and so for her this was a question about why did God allow or cause this to happen to me เนื่องจากเธอเป็นคริสเตียนก็จะมีคำถามว่าทำไมพระเจ้าถึงอนุญาตให้สิ่งเนี้ยเกิดขึ้นกับชีวิตของเธอ and she came to believe that God had a purpose in the midst of that experience of suffering แต่ในที่สุดเธอก็ตระหนักถึงความจริงที่ว่าพระเจ้ามีวัตถุประสงค์มีเป้าหมายสำหรับเธอแม้ท่ามกลางความทุกข์นี้And as she was sharing the way that she was able to experience hope in the midst of that tragedy, และเธอก็ได้แบ่งปันว่าเธอทำอย่างไรถึงยังมีความหวังท่ามกลางวิกฤตการณ์ That led her into new opportunities to bring hope into other people's lives. ซึ่งก็เป็นโอกาสที่เธอเองเนี่ยได้หยิบยื่นความหวังให้กับชีวิตของผู้อื่น Because for most of us, disability is something that we experience as a negative experience or negative, เพราะสำหรับพวกเราเมื่อเรามองดูความพิการเราก็จะมองในแง่ลบใช่ไหมครับ and that's something that seems to be true about most cultures and most places at most times แล้วก็นี่เป็นสิ่งที่มักจะเกิดขึ้นในทุกวัฒนธรรมทุกที่ทุกเวลา but it turns out if you start to ask the question what counts as a disability things get a little more complicated than maybe we expected แต่เมื่อเราถามคำถามต่อไปว่าเอ๊ะความพิการเนี่ยหมายความว่ายังไงกันแน่บางทีเราได้คำตอบที่มันเกินความเข้าใจของเราด้วยSo I want to spend a few minutes today talking about some models for understanding disability. เพื่อนก็อยากจะเริ่มต้นนะครับว่าคนผู้คนเนี่ยเมื่อมุมมองที่พยายามเข้าใจเรื่องความพิการเนี่ยมีแนวทางยังไงบ้างที่จะอธิบายความพิการ And then spend some time setting up the question about how do different religions explain or interpret the human experience of disability. แล้วก็จะพูดในว่าแต่ละศาสนาเนี่ยมองหรืออธิบายความพิการอย่างไรAnd what that looks like for each of us as we live in a pluralist society that's not based on one particular religion. และพวกเราที่อยู่ในสังคมพหุศาสนาเนี่ยจะอธิบายอย่างไรเพราะว่ามีศาสนาที่หลากหลาย In some ways, I'm hoping to set up the conversation for tomorrow. ซึ่งก็จะเป็นการเตรียมสำหรับการพูดคุยกันในวันพรุ่งนี้ระหว่างสามศาสนา I'll share a little bit about a Christian perspective on disability. ก็จะเริ่มต้นด้วยการแบ่งปันมุมมองของคริสเตียนเกี่ยวข้องกับความพิการAnd we'll have a chance to hear about the Islamic and the Buddhist perspective as well. แล้วก็จะฟังจากมุมมองของอิสลามแล้วก็พุทธเช่นเดียวกัน So I'm most interested in tomorrow. So if you get a little bored, just stay with it. Tomorrow will be worth it. สำหรับอาจารย์เป็นก็อยากจะฟังพรุ่งนี้มากกว่าเพราะฉะนั้นถ้าทุกท่านรู้สึกเบื่อนะครับก็ให้อดทนแล้วเดี๋ยวพรุ่งนี้จะดีกว่าวันนี้นะSo I talked about disability being largely a negative experience. เมื่อสักครู่ก็ได้พูดใช่ไหมครับว่าเมื่อพูดถึงความพิการเนี่ยคนก็จะมองเป็นในแง่ลบSo the organization I work for, we do all kinds of activities with people affected by disability. ซึ่งองค์กรของเราเนี่ยก็ทำกิจกรรมหลากหลายสำหรับผู้ที่ได้มีผู้เรื่องความพิการนะครับ Two of the things we spend a lot of our time doing are distributing wheelchairs in places where those aren't available. ภารกิจสำคัญอย่างหนึ่งก็คือเป็นการไปแจกรถเข็นสำหรับผู้พิการในพื้นที่ที่ไม่สามารถจะมีรถเข็นได้เองนะAnd working with churches and NGOs to help provide respite or a break for families affected by disability. แล้วก็ทำงานร่วมกับคริสตจักรองค์กรต่างๆที่จะหยิบยื่นโอกาสที่ครอบครัวที่มีสมาชิกพิการเนี่ยจะได้มีโอกาสพักผ่อนบ้าง Now, in many places in the world, that's not particularly common. ซึ่งในหลายๆประเทศในโลกนะครับเรื่องนี้ไม่ใช่เรื่องปกติเลยSo in some places, particularly in parts of Africa where we work, อย่างยกตัวอย่างเช่นในส่วนหนึ่งของทวีปแอฟริกา there will be times when families will have spent families with a child affected by disability. ก็จะมีโอกาสที่จะทำงานกับครอบครัวที่มีลูกหลานพิการนะครับ will have never brought the child outside of the home. บางคนเนี่ยเขาไม่เคยพาลูกหลานออกมาจากบ้านเลย And there are different reasons for that. ซึ่งบางทีก็มีหลายเหตุผล There's cultural stigma.Maybe it's a taboo. Maybe there's an expectation that a curse occurred. บางทีคนก็มองในแง่ลบนะครับดูว่าเป็นเรื่องต้องห้ามหรือว่าเป็นคำสาปทำนองนี้ So the different cultural or religious understandings of disability that interpret it as wholly negative. เพราะฉะนั้นหลายๆวัฒนธรรมหลายๆศาสนาเนี่ย
มองความพิการก็บอกเลยว่าเนี่ยเป็นสิ่งที่ลบอย่างเดียว Think about the word itself, disability. แค่คิดถึงคำนี้นะพิการ It's a lack of ability. It's a deficiency. It's a negative. ในภาษาอังกฤษเนี่ยก็เหมือนกับว่าไม่มีความสามารถนะครับเป็นในแง่ลบ And so there are a couple different ways to think about disability as a concept. เพราะฉะนั้นในเรื่องของแนวคิดเกี่ยวข้องกับความพิการเนี่ยมันก็สามารถมองได้หลายมุมAnd if this seems dry, just stay with me. We'll come back and tell a couple of stories. Okay. ฟังดูตอนแรกมันอาจจะฟังยากแต่ว่าให้อดทนนะเดี๋ยวจะมีเรื่องเล่าให้เข้าใจง่ายๆนะครับ So the predominant understanding of disability is it's some kind of deficiency that's located in the individual. ความเข้าใจแรกเมื่อมองความพิการเนี่ยก็คือเหมือนความบกพร่องที่เกิดขึ้นในชีวิตของคนแต่ละคนSometimes it's called the medical model of understanding. บางทีมุมมองเนี่ยเขาเรียกว่ามุมมองทางการแพทย์นะSo a doctor can look at you and say, "This is something that's lacking. You aren't able to walk." หมออาจจะมองดูแล้วเนี่ยนี่คือสิ่งที่บกพร่องเนี่ยก็คือคุณเดินไม่ได้ You have a spinal cord injury and you've lost the use of your legs. นะครับเส้นประสาทถูกทำลายเพราะฉะนั้นคุณก็ขาก็ทำงานไม่ได้เดินไม่ได้ So disability is defined in terms with reference to a norm. Most of us can walk. เพราะฉะนั้นความพิการเนี่ยก็เป็นมุมมองที่ตรงกันข้ามกับคนอื่นที่ดูเหมือนว่าปกติเพราะคนปกติต้องเดินได้Make sense so far? เข้าใจใช่ไหมครับตามทันนะครับ So you can do medical interventions. เพราะฉะนั้นก็อาจจะมีการแพทย์ที่ใช้ป้องกัน Or you can provide equipment like maybe a wheelchair. หรืออาจจะมีอุปกรณ์ให้อย่างเช่นรถเข็น That can make that a little less negative. เพื่อช่วยให้สถานการณ์ของบุคคลเหล่านี้ดีขึ้น But the problem is located in you as an individual.แต่ว่ามุมมองเนี่ยเป็นการมองแต่ละบุคคลที่เน้นเป็นปัจเจกชน Now about 30 or 40 years ago แต่ประมาณ 30-40 ปีที่ผ่านมา And this is largely a Western idea so I'd love to hear some feedback eventually about how this may or may not relate to the Thai context แต่อันนี้พูดถึงในสังคมตะวันตกนะครับเดี๋ยวอาจจะฟังคุยกันต่อไปว่าในสังคมไทยเป็นยังไงบ้างมุมมองนี้นะครับPeople started talking about the social effects of disability. คนก็เปลี่ยนมาพูดเกี่ยวกับมุมมองในทางสังคมผลทางสังคม Let's take the example of someone who has a spinal cord injury and needs to use a wheelchair. ยกตัวอย่างบางคนนะครับที่จำเป็นจะต้องใช้รถเข็น Now, if everywhere they go, there are no stairs. ทุกที่ที่เขาไปเนี่ยไม่I'll switch it. So if you go into a building and there's stairs, it's difficult to access if you use a wheelchair. คือถ้าไปอาคารแล้วเป็นบันไดใช่ไหมครับก็ไม่สามารถที่จะไปได้เพราะว่าใช้รถเข็นใช่ไหมครับ Without a ramp or elevators, you may not be able to get into the second story. ถ้าไม่มีทางลาดขึ้นหรือว่าไม่มีลิฟต์เนี่ยขึ้นชั้นสองไม่ได้ Or the building is inaccessible to you. That's a feature of the built environment. นั่นก็เรียกว่าอาคารนั้นไม่สามารถเข้าถึงได้ซึ่งเกิดจากลักษณะการก่อสร้างBecause it turns out, and this is an idea called universal design. ซึ่งทำไมการก่อสร้างถึงเป็นแบบนั้นมีแต่บันไดไม่มีลิฟต์ไม่มีทางลาดเพราะว่ามันเป็นการก่อนหน้าเนี่ยไม่มีแนวคิดว่าเป็นการสร้างที่เป็นสากล If all buildings are made accessible, they have ramps or elevators, then if you use a wheelchair, you can still access the building. แต่พอมีแนวคิดว่ามีการสร้างที่เป็นสากลเนี่ยมีทางลาดมีลิฟต์ทุกคนสามารถที่จะเข้าถึงในทุกพื้นที่ของอาคารได้ And that turns out to be helpful not just for people who use a wheelchair แล้วก็ปรากฏว่าเป็นประโยชน์สำหรับคนที่ไม่ได้นั่งรถเข็นด้วย But if you have a baby in a stroller บางคนเป็นรถเข็นเด็ก Or if you're a delivery person trying to bring 100 kilos of water into a building บางคนกำลังขนน้ำหนักๆขึ้นไปบนตึกOr if maybe you're not quite as mobile as you used to be and a gentler slope is more accessible หรือว่าบางทีเราเดินยากไม่เหมือนเมื่อก่อนนะครับฉะนั้นการขึ้นแทนที่จะขึ้นบันไดขึ้นทางลาดง่ายๆเนี่ยทางลาดง่ายๆก็ดีกว่า But the point here is that this is the way the environment is designed แต่ประเด็นตรงนี้ก็คือว่านี่คือมันมาจากว่าสภาพแวดล้อมเนี่ยมันถูกสร้างมายังไงบ้าง So if we start paying attention to the way society is built เพราะฉะนั้นถ้าเราเริ่มสนใจว่าตอนนี้สังคมหรือว่าการจัดสิ่งต่างๆในสังคมเนี่ยจัดยังไงIt turns out disability has a social component. เพราะฉะนั้นความพิการตอนนี้ก็จะเปลี่ยนมุมมองละมาเป็นมุมมองในทางด้านสังคม And so the social model emphasizes the features of how we interact with our environment as defining disability. เพราะฉะนั้นการตีความหมายของคำว่าพิการเนี่ยจึงขึ้นอยู่กับว่าเราจัดสภาพแวดล้อมอย่างไร And that's important. อันนี้สำคัญมากๆ
But there's truths in both of those models, both the medical model and the social model. ซึ่งจริงแล้วก็มีความจริงในทั้งสองมุมมอง So nowadays, most people talk about disability from an integrated perspective. ซึ่งในทุกวันนี้คนก็จะมองความพิการในแง่บูรณาการ Which says there is an impairment or some kind of difficulty in us as individuals if we're affected by disability. แน่นอนเริ่มต้นว่าในแต่ละบุคคลเนี่ยก็อาจจะได้รับผลกระทบจากความพิการในลักษณะใดลักษณะหนึ่ง But also the way our society treats us and the way we've built our environment also plays a role in defining what counts as a disability. แต่ในขณะเดียวกันวิถีทางที่คนในสังคมในชุมชนปฏิบัติต่อกันและกันเนี่ยก็เป็นสิ่งที่จะกำหนดด้วยว่าอะไรคือพิการอะไรคือไม่ใช่ความพิการ So that's a bit abstract. So let me try telling a couple of stories and see if this helps make it more concrete. เป็นมันนามธรรมใช่ไหมเดี๋ยวจะเล่าเรื่องให้ฟังแล้วดูซิว่าเราเห็นภาพชัดขึ้นไหม Let me tell you a story of two of my friends. เล่าเรื่องของเพื่อนสองคนนะครับ My first friend, his name is Josh. คนแรกชื่อ Josh. And Josh has Down syndrome. Josh เนี่ยมี Down syndrome นะครับ Have you heard of Down syndrome before? Are you familiar with that? เคยได้ยินนะครับ Down syndrome นะครับ So Josh is really sociable. เขาเป็นคนที่อยู่กับคนในสังคมได้ He's very friendly. เขาเป็นคนที่เป็นมิตรกับผู้คน He doesn't do very well with extremely abstract ideas. แต่ว่าไม่สามารถที่จะเข้าใจความคิดที่เป็นนามธรรมได้ดีนัก Math not really his strong suit. คณิตศาสตร์นะไม่ได้เลยBut he doesn't mind doing things that are I would get bored by that are kind of repetitive. แต่ว่าเขาก็สามารถทำเรื่องที่มันน่าเบื่อได้อย่างสบายมากนะครับ He's able to focus on things that I would get distracted from เขาสามารถที่จะจดจ่ออยู่กับบางสิ่งที่อาจารย์เบนเนี่ยแป๊บเดียวก็จะผันไปทำอย่างอื่นละ And he's a hard worker He's a hard worker แล้วเขาเป็นคนที่ทำงานหนักมากนะคุณจอช He's a big guy ตัวใหญ่ Now think about if Josh had been born a couple hundred years ago in an agricultural community he was a farmerถ้าเกิดจอชนะครับเกิดขึ้นเกิดมาในโลกเนี่ย200กว่าปีที่แล้วในสังคมเกษตรกรเกษตรกรรม He'd probably live in a relatively small village อาจจะเป็นในหมู่บ้านเล็กๆ People would know him they would know him by name they'd understand he's maybe a little slower at certain things คนทุกคนก็คิดว่าโอ้รู้จักในคนหมู่บ้านเล็กๆก็รู้จักคิดว่าโอ้จอชเนี่ยก็เป็นคนที่ช้าในบางเรื่อง Maybe some people would tease him but some other people in the community would understand and stick up for him บางคนอาจจะล้อเขานะแต่คิดว่าคนอื่นๆในชุมชนก็คงโอเคนะเป็นเพื่อนที่ดีกับเขา He'd be a great farmer because he wouldn't mind repetitive planting of seeds or harvesting of grain แล้วเขาก็จะเป็นเกษตรกรที่ดีเพราะว่าไม่เบื่อนะที่จะต้องหว่านพืชนะครับหรือว่าเก็บเกี่ยวทำงานหนักได้ด้วย So in that social environment Josh would probably have a pretty good life นี่คือภาพสภาพแวดล้อมทางสังคมซึ่งจอชก็คงจะมีชีวิตที่ดี And if you asked Josh if he had a disability ถ้าถามว่าเอ๊ะในสมัยนั้นเนี่ยจอชจะเป็นผู้พิการหรือเปล่า He might not think that he did เราอาจจะไม่คนในสมัยนั้นไม่คิดว่าเขาจะเป็นไม่คิดว่าเขาเป็นผู้พิการ Maybe nobody else would either ครับอาจารย์ไม่คิดแล้วคิดว่าคนอื่นไม่คิดเหมือนกัน But Josh lives now แต่ถ้าเกิดจอชมีชีวิตอยู่ในสังคมปัจจุบัน And in the Western society that we both live in California สมมติว่าอยู่ที่แคลิฟอร์เนียนะครับสังคมตะวันตก Josh's strengths are not very highly valued ความ จุดเด่นของเขาเนี่ยเป็นสิ่งที่คนก็ไม่ให้คุณค่า So about all Josh can do is work as a janitor or maybe work in a fast food like McDonald's restaurant สงสัยอย่างมากนะก็เป็นคนทำความสะอาดหรือว่าทำงานในร้าน McDonald's ก็แล้วกัน And most people don't know Josh's story they look at him and they see him he's different and they're not interested in getting to know him บางคนก็ดูจอชแล้วก็โอ้ดูประหลาดนะเพราะฉะนั้นก็ไม่อยากจะรู้จัก So let me tell you a story of a different friend จะเล่าเรื่องของเพื่อนอีกคนนึงslightly confusingly his name is Joey จะสับสนหนึ่งชื่อว่าโจดี so Joey and Josh Joey อ๋อโจอี้นะ or Joseph Joseph Joey กับ Josh นะชื่อคล้ายๆกัน and Joseph he's a very high functioning intellectual cognitive person Joseph เป็นคนที่ฉลาดมากๆเลย he knows a lot of math he's very good at computer programming and coding ก็รู้เรื่องคณิตศาสตร์โปรแกรมคอมพิวเตอร์โค้ดคอมพิวเตอร์ต่างๆ Josh is not a social though. He doesn't enjoy interacting with people especially if he doesn't know them. แต่เขาเนี่ยมนุษยสัมพันธ์ไม่ดีเลยไม่ชอบยุ่งเกี่ยวกับคนอื่นเลย And in new environments he gets uncomfortable. แล้วก็ถ้าเกิดไปอยู่ในสภาพแวดล้อมที่ไม่คุ้นเคยเนี่ยเขาจะรู้สึกอึดอัด
And nowadays we describe Joseph as being on the autism spectrum. แล้วทุกวันนี้เราจะอธิบายคนที่มีลักษณะอย่างนี้ว่ามีอาการที่เรียกว่าออทิซึมนะหรือออทิสติก Maybe a diagnosis of Asperger's. Asperger's. Don't worry about it. Autism, it's fine. ก็เป็นคำบรรยายหนึ่งของออทิซึมนะครับขออภัยนะ And nowadays people have this debate, it turns out.แล้วทุกวันนี้คนก็จะมีการโต้เถียงกันนะ So some people speculate that something like half or two thirds of the people in Silicon Valley, which is a place where lots of people program and do lots of coding in California. ก็มีคนเขาคาดการณ์ว่าจริงๆแล้วเนี่ยมีถึงคนถึงครึ่งหนึ่งหรือว่า2ใน3ของผู้คนที่ทำงานในซิลิคอนวาเลย์หรือว่าเป็นบริเวณที่ที่เขาเกี่ยวข้องกับคอมพิวเตอร์ในประเทศสหรัฐอเมริกานะครับSomething like half to two thirds of those people are somewhere on the autism spectrum. เขาบอกว่าครึ่งหนึ่งหรือว่าสองในสามคนนั้นจริงๆแล้วเนี่ยเป็นออทิสติกอยู่ในเข้าข่าย In our society, those are behaviors that are very well regarded, or at least they're well paid. และคนเหล่านั้นจริงๆแล้วเนี่ยเขาได้เงินเดือนสูงมากๆเลย Now think about my friend Joseph in that same agricultural society 200 years ago. ลองคิดย้อนกลับไปถ้าเอาโจเซฟเนี่ยไปอยู่ในสังคมเกษตรกรรมเมื่อ200ปีที่แล้ว Probably not as valuable an experience. จะเป็นประสบการณ์ตรงกันข้ามเลยนะครับจะคนก็จะรู้สึกว่ามองเขาว่าไม่มีคุณค่า Joseph's kind of a skinny guy. He's not going to be much good in a farming community. ผอมนะครับเพราะฉะนั้นคงจะไม่ค่อยมีประโยชน์ในสังคมเกษตรกรรมHe's interested in more abstract ideas. He likes a certain kind of repetition. ครับสนใจเรื่องที่เป็นนามธรรมใช่ไหมครับ He's not going to do great at the festivals when we celebrate the harvest coming in, because that's a lot of people he doesn't know. เพราะฉะนั้นเวลาที่มีงานเลี้ยงฉลองการเก็บเกี่ยวนะครับเขาก็จะไม่สามารถอยู่ท่ามกลางผู้คนมากมายที่เขาไม่รู้จักได้ So the context, the social context that we live in affects.What we count as normal. เพราะฉะนั้นเราจะเห็นว่าในบริบทสังคมที่เรามีชีวิตอยู่เนี่ยกระทบต่อการที่เราตัดสินว่าใครหรือว่าลักษณะไหนเป็นปกติ And it turns out that there are all sorts of factors that play into what we think of as normal. เพราะฉะนั้นก็มีหลายสิ่งที่เป็นปัจจัยที่กระทบการที่เราตัดสินว่าอะไรเป็นสิ่งที่ปกติ So some of those are social, some of those are economic, and the two stories I just told. บางทีเราก็มองในความสัมพันธ์ทางสังคมบางทีก็อาจจะเป็นเรื่องของเศรษฐศาสตร์เศรษฐกิจที่อธิบายเมื่อสักครู่นี้ Some of those are medical so we actually didn't have a diagnosis for what Josh has we didn't call it Down syndrome until about 150 years ago or so ครับหรือว่าเป็นเรื่องของการแพทย์เพราะอย่างเช่นเรื่องของดาวซินโดรมเนี่ยเราก็ไม่รู้จักโรคนี้มาก่อนจนกระทั่ง100ปีที่ผ่านมา Maybe Josh was just slow but that was about it ครับคนสมัยก่อนก็อาจจะคิดว่าจอชก็เป็นคนที่ช้าเท่านั้นเองSo there's a role that our medical knowledge and our diagnoses play in how we identify what counts as normal and what maybe is a little different. เพราะฉะนั้นความก้าวหน้าทางการแพทย์เนี่ยก็ส่งผลกระทบต่อการที่เราตัดสินเหมือนกันว่าอะไรคือความพิการอะไรคือความปกติ But religion is also an extremely significant source of our understandings for what counts as normal and what counts asDisability. แต่ศาสนาก็มีความสำคัญมากที่ทำให้เราคิดว่าอะไรคือสิ่งที่ปกติหรืออะไรที่เราเรียกว่าความพิการ So we'll talk a little bit about that today and especially tomorrow. ก็จะพูดสั้นๆในวันนี้แล้วก็จะพูดละเอียดมากขึ้นในวันพรุ่งนี้นะครับ But I want to just point out a couple of features that I think are consistent across all religions. แต่ก็อยากจะพูดถึงบางอย่างที่เชื่อว่าคล้ายๆกันนะครับในทุกศาสนา So the first is weIn all of our sacred texts, we tell stories about people who are different. ในพระคัมภีร์หรือว่าเป็นหนังสือศักดิ์สิทธิ์ของแต่ละศาสนานะครับก็พูดถึงผู้คนที่แตกต่างกันออกไป And sometimes those stories are expressions of sorrow or difficulty. บางครั้งก็พูดถึงเรื่องที่เป็นความทุกข์ยากเป็นความเศร้าโศกBut sometimes it's an opportunity for something unusual to show up. แต่บางครั้งเรื่องเหล่านั้นเนี่ยก็เป็นโอกาสที่จะให้บางอย่างบางสิ่งบางอย่างที่เหนือกว่าเรื่องปกติเนี่ยได้สําแดง Maybe a person with a visual impairment, someone who's blind. บางคนที่ตาบอดมองไม่เห็นนะฮะ Turns out to have unusual spiritual insight. กลายเป็นว่าเป็นคนที่มีความเข้าใจในฝ่ายวิญญาณที่มากกว่าผู้อื่น Maybe they're a prophet. Maybe they bring the word of God to a situation where you would have thoughtHow does this person know what they're seeing? Because they can't physically see, but they spiritually understand. บางทีเหมือนกับเป็นผู้เผยพระชนะของพระเจ้า
แม้ว่ามองไม่เห็นในฝ่ายร่างกายแต่เห็นความจริงในฝ่ายจิตวิญญาณ Or perhaps it's an opportunity for divine grace to show up in a surprising way หรือบางทีก็เป็นโอกาสที่พระคุณของพระเจ้าได้สำแดงในลักษณะที่คนไม่คาดคิด Or perhaps a figure of religious authority or a leader will interact with somebody who's affected by a disability either to heal them or bring them into the community in some way หรือบางครั้งก็เป็นโอกาสที่ผู้นำศาสนาเนี่ยจะได้มีโอกาสรักษาคนเหล่านั้นแล้วก็ให้เขาเข้ามามีส่วนในชุมชน So the point here is that and we'll hear some more specific stories I think tomorrow we'll hear some more specific stories but the general point is นี่คือประเด็นสำคัญที่อยากจะเน้นในวันนี้นะครับแต่ว่าพรุ่งนี้จะยกตัวอย่างเรื่องที่ชัดเจนมากขึ้น There's both positive and negative in most of our religious traditions about how we should view people who are different ก็คือในแต่ละศาสนาเนี่ยก็จะมีทั้งมุมมองในแง่บวกแล้วก็ลบในการที่เราจะมองผู้คนที่ต่างไปจากเรา But here's the interesting thing แต่ว่าสิ่งที่น่าสนใจอยู่ตรงนี้ครับ At least in Christian scripture there isn't a word for disability อย่างน้อยที่สุดในพระคัมภีร์ของคริสเตียนไม่มีคำว่าพิการในพระคัมภีร์And I, from my limited reading, I think that's true for both Buddhist texts and Islamic texts as well. แม้ว่าในความจำกัดของอาจารย์นะครับอาจารย์ก็คิดว่าในหนังสือของศาสนาพุทธแล้วก็อิสลามเนี่ยก็ไม่มีคำนี้เหมือนกัน We talk about specific impairments, but it's not this category of disability. คือแม้ว่าจะมีการระบุความพิการบางประเภทที่เฉพาะเจาะจงแต่ไม่มีการพูดถึงภาพรวมว่าความพิการTurns out that category comes relatively recently in our contemporary age. เพราะจริงๆแล้วการที่จะสรุปแล้วก็กล่าวว่าความพิการในภาพรวมเนี่ยมันเพิ่งเกิดขึ้นเมื่อไม่นานมานี้เอง It's about 150 maybe 200 years old at least in the West. อย่างในโลกตะวันตกก็ประมาณ150ถึง200ปี And it starts when people survivors came back from war. แล้วก็เริ่มจากการที่ผู้คนที่กลับมาจากสงครามwith injuries they probably wouldn't have survived before so they survive but they've lost an arm or they've lost their vision พวกเขาเนี่ยก็กลับมาด้วยความพิการบางประเภทนะครับซึ่งถ้าในสมัยก่อนหน้านั้นเนี่ยจะไม่สามารถมีชีวิตรอดอยู่ได้อย่างเช่นแขนขาดหรือว่าเสียดวงตาไป and so governments start saying we need to find some way to take care of our disabled veteransเพราะฉะนั้นรัฐบาลก็พูดว่าเราเองเนี่ยจำเป็นจะต้องหาวิธีที่จะดูแลทหารผ่านศึกที่พิการ And then that category starts to expand แล้วเสร็จแล้วก็การที่ระบุว่าใครเป็นผู้พิการเนี่ยก็ขยายกว้างมากขึ้น It starts to include different kinds of impairments different kinds of injuries different kinds of inabilities to function in certain ways ก็เริ่มมีการระบุความบกพร่องทางร่างกายหรือว่าทางด้านอื่นๆเข้ามามากขึ้นเรื่อยๆAnd then there's a tradition where we start standardizing ways to measure intelligence. แล้วก็เริ่มต้นมีมาตรฐานนะครับที่เรามาวัดความฉลาดในด้านสติปัญญา Whether it's IQ or some other form of testing. หรือว่าไม่ว่าจะเป็นการวัด IQ หรือว่ามีวิธีการทดสอบอื่นๆ And then once we've sort of set up those numbers to measure, we decide some people are below standard. แล้วก็พอเริ่มมีมาตรฐานนะครับก็เริ่มมีการตัดสินแล้วว่าบางคนต่ำกว่ามาตรฐาน maybe we think they can't function in certain ways หรือบางทีเราคิดว่าคนพวกนี้ไม่สามารถที่จะมีชีวิตปกติในบางรูปแบบได้ or in an industrializing society we don't think they can work in a factory หรือว่าถ้าตัดสินจากในสังคมอุตสาหกรรมในปัจจุบันเราคิดว่าโอเคคนประเภทนี้น่ะไม่สามารถทำงานในโรงงานได้ or maybe they shouldn't be allowed to vote หรือคนพวกนี้ไม่สามารถที่จะลงคะแนนเสียงเลือกตั้งได้ or reproduce have children หรือว่าเขาไม่สามารถที่จะมีลูกได้ so in some ways the expansion of the category of disability เพราะฉะนั้นการที่จะระบุว่าคนเป็นผู้พิการเนี่ยก็เริ่มขยายมากขึ้นเรื่อยๆ runs alongside two different instincts แล้วก็มันขยายไปคู่ควบคู่กับสัญชาตญาณ2อย่าง the first is to say you're different and that's not acceptable อันแรกก็คือว่า เพราะคุณแตกต่างจากฉันเพราะฉะนั้นนี่เป็นสิ่งที่ยอมรับไม่ได้ and then maybe as a response is to say well this person's still a human being แต่ว่าอาจจะมีการตอบสนองว่าคนนี้ก็ยังเป็นมนุษย์อยู่นะ not sure how we define that but I'm looking at this person they're still a human being you can't say that they're subhuman ซึ่งเราควรจะตอบสนองว่าคนนี้เขายังเป็นคนอยู่นะไม่ใช่ว่าเป็นอะไรที่ต่ำกว่ามนุษย์ but the difficulty is that
we as humans mostly respond to people who are different with distaste or disgust or sometimes fear. แต่ปัญหาก็คือว่ายังมองว่าเป็นมนุษย์ก็จริงแต่ว่ารู้สึกว่าอาจจะรังเกียจหรือแม้แต่กลัว So when the difference is disability, it's a deficiency, it's negative. เพราะฉะนั้นเมื่อพูดถึงความแตกต่างที่เป็นความพิการหรือว่าความบกพร่องเนี่ยก็เลยถูกมองว่าเป็นสิ่งที่เป็นในแง่ลบ But that's kind of a strange way to think about disability because we all of us different in different ways. จริงๆแล้วมันเป็นเรื่องแปลกเมื่อเราพูดถึงความพิการเพราะจริงๆแล้วถ้าเราคิดให้ดีเราอะแตกต่างกัน So before the invention of glasses ก่อนที่จะมีการคิดค้นแว่นตานะครับI would be disabled because I couldn't see any of your responses. I would not be a very good speaker because you're all a blur. But I put my glasses back on. Now, what's the truth? Most of us, if we live long enough, will start to lose our vision.เพราะฉะนั้นพวกเราส่วนใหญ่นะครับถ้าเรามีอายุมากขึ้นพอสมควรนะครับสายตาของเราก็จะเริ่มเปลี่ยนไป or some of our hearing หรือว่าผมการได้ยินนะฮะ we won't be as mobile we won't be able to walk as far or as fast การขยับขยื่นของเรานะเราไม่สามารถที่จะเดินได้ไกลเหมือนเดิมเร็วเหมือนเดิม for many of us our intellect will slow or the way we think will change ก็ความคิดของเราเนี่ยก็จะช้าลงวิธีคิดเราก็จะเปลี่ยนไปSo really, if you think about the kinds of things that we describe as disabling, เพราะฉะนั้นลองคิดให้ดีเมื่อเราอธิบายบางสิ่งว่าเป็นความพิการหรือว่าความบกพร่องความไม่สามารถทำได้เนี่ย A lot of them are part of just the normal human experience of aging. จริงๆแล้วหลายสิ่งหลายอย่างที่เราพูดถึงเนี่ยมันเป็นเรื่องปกติที่มนุษย์จะมีประสบการณ์เมื่อเรามีอายุมากขึ้น And so, for a number of different reasons, and if we had more time, I'd talk longer about this.เพราะฉะนั้นมันมีเหตุผลหลายประการซึ่งถ้ามีเวลาก็จะขยายความมากขึ้น There's been a rise when we talk about the language of human rights or how we respect one another, how we treat each other as citizens. มีแนวคิดที่เกี่ยวข้องกับสิทธิของมนุษย์นะครับ That particularly in the West has said we need to make sure. โดยเฉพาะในโลกตะวันตกเราเองก็ต้องให้แน่ใจอย่างนี้ว่า That when we talk about human rights, people with disabilities are included within that.Understanding. เมื่อเราพูดถึงสิทธิของมนุษย์เนี่ยความพิการเนี่ยก็ต้องเป็นสิ่งที่เราพูดถึงด้วยว่าพวกเขาเนี่ยยังมีสิทธิในฐานะที่เป็นมนุษย์ From a Western sort of legal perspective, the United Nations talks about this in terms of human rights. เพราะฉะนั้นในมุมมองทางกฎหมายนะครับหรือว่าทางในเรื่องของสหประชาชาติก็มองว่านี่เป็นประเด็นที่เกี่ยวข้องกับสิทธิของมนุษยชน And that language has shown up in a lot of different countries' constitutions and legal documents. แล้วก็คำนี้ก็จะปรากฏอยู่ในกฎหมายนะครับของหลายๆประเทศด้วยกัน So in the 1997 Thai Constitution, there's a reference to treating people with disabilities as of equal rights and deserving equal treatment. ครับอย่างเช่นในปี1997นะครับก็มีกฎหมายของผู้พิการนะครับที่จะปฏิบัติต่อผู้พิการอย่างเสมอภาค And in the 2007 and then 2014 interim constitution that gets extended and expanded to include different things like แล้วก็พอในปีต่อๆมานะครับก็มีการขยายความมีการเพิ่มเติมข้อความเข้าไปอีก like education or access to healthcare or more specific things what this means is you act this way and you're treated this way อย่างเช่นว่าพวกเขาจะต้องมีสิทธิที่ได้รับการศึกษามีสิทธิที่ได้รับเรื่องของการดูแลเรื่องสุขภาพจะมีคำแนะนำว่าจะต้องปฏิบัติต่อผู้พิการอย่างไรบ้าง And in 2008 Thailand ratified the UN Convention on the Rights of People with Disabilities ซึ่งในประเทศไทยของเราเองในปี2008นะครับก็มีการที่เราได้ปฏิบัติตามอนุสัญญาว่าด้วยความสิทธิของผู้พิการของสหประชาชาติ And that's got language of autonomy and dignity and equal rights ครับก็มีการพูดถึงการที่เขาเองเป็นบุคคลที่สมบูรณ์เรื่องของการที่เขามีศักดิ์ศรีมีสิทธิเท่าเทียมกับผู้อื่น It's an attempt to say these are people too and we owe them something as members of society as fellow citizens สรุปง่ายๆว่าเขาเหล่านี้ก็เป็นมนุษย์ที่มีสิทธิเท่ากับพวกเราเพราะฉะนั้นเราเองจะต้องให้สิทธิเสรีภาพของเขาเนี่ยเท่าเทียมปฏิบัติกับเขาอย่างเท่าเทียมกับผู้อื่นSo there are great laws on Thailand's books. เพราะฉะนั้นประเทศไทยเราจริงๆแล้วเนี่ยก็มีกฎหมายที่ยอดเยี่ยม Just like there are great laws on America, United States of America's books. แล้วก็เช่นเดียวกันประเทศสหรัฐอเมริกาก็มีกฎหมายที่ดีเกี่ยวข้องกับผู้พิการ
But it turns out people with disabilities are still among the poorest and most vulnerable all around the world. แต่ปัญหาก็คือทั่วโลกผู้พิการก็ยังเป็นผู้ที่ยากจนที่สุดเป็นผู้ที่ถูกกดขี่ข่มเหงหรือว่าอยู่ในความเสี่ยงมากที่สุด Lack access to healthcare ยากเหลือเกินที่จะมีการดูแลทางการแพทย์ที่ดี More likely to be unemployed แล้วก็มีความอัตราสูงมากที่จะไม่ได้รับการจ้างงาน More likely to be isolated more likely to be treated with disrespectมักจะถูกทอดทิ้งมักจะถูกดูถูกเหยียดหยาม So we have all these great laws but we still don't treat each other as equal human beings เรามีกฎหมายที่ดีมากมายแต่ว่าเราก็ยังคงไม่ได้ปฏิบัติกับผู้คนอย่างเสมอภาค And some of that is because we have unequal enforcement of those good laws we have in our books เหตุผลหนึ่งก็คือว่าเราไม่ได้ปฏิบัติอย่างเสมอภาคเกี่ยวข้องกับกฎหมายที่ดีที่เรามีBut I think something deeper is probably also going on. ซึ่งสิ่งที่อยู่เบื้องหลังที่กำลังเกิดขึ้นไปควบคู่กันที่อาจารย์เบนคิดถึงก็คือ and that is well let me put it to you from my perspective as a Christian. นี่เป็นมุมมองในฐานะที่อาจารย์เป็นคริสเตียน So I believe that people with disabilities are created in the image of God just like anyone else regardless of their characteristics or function or ability.เราเชื่อว่าผู้ที่แม้เป็นผู้พิการแต่เป็นผู้ที่ถูกสร้างมาตามพระฉายาของพระเจ้ามีเกียรติมีศักดิ์ศรีเหมือนกับทุกคนที่แม้จะแตกต่างกันออกไป And that fits with language of human rights ซึ่งสิ่งเหล่านี้ก็สอดคล้องเกี่ยวกับภาษาที่เมื่อเราพูดถึงสิทธิมนุษยชน But I think that's a deeper call because that's a religious conviction that's a motivation from my faith แต่ข้าพเจ้าเชื่อว่ามีการทรงเรียกที่สำคัญมากกว่าเพราะเป็นสิ่งที่มาจากความเชื่อการอุทิศในเรื่องความเชื่อของเราแต่ละคน and many of us come from different faith perspectives พวกเราที่นี่ก็มาจากพื้นฐานศาสนาที่หลากหลาย and we live in a pluralist society we live in a society that doesn't promote just one religion เราอยู่ในสังคมพหุศาสนาที่ไม่อยากจะเน้นว่ามีศาสนาใดเพียงศาสนาเดียว so the public sphere is supposed to be religiously neutral or at least not play favorites เพราะฉะนั้นในที่สาธารณะเนี่ยก็จะมีการพูดถึงว่าทุกศาสนาจะต้องเท่าเทียมกันไม่มีการยกศาสนาใดเหนือกว่าศาสนาอื่น But the reason that many of us who are religious believers act comes out of religious motivations แต่จริงๆแล้วพวกเราที่เป็นผู้ที่นับถือศาสนาต่างๆเนี่ยเหตุผลที่อยู่เบื้องหลังการที่เราตัดสินใจทำอะไรก็ตามเนี่ยบ่อยครั้งมาจากจุดยืนทางความเชื่อของเราเอง So for meสำหรับอาจารย์เบนเอง When Jesus summarizes the whole law as to love God and love your neighbor เมื่อพระเยซูได้สรุปพระบัญญัติทั้งหมดออกมาเป็นเพียงแค่2เรื่องก็คือรักพระเจ้าแล้วก็รักเพื่อนบ้าน That calls me to interact in a certain way with people around me สิ่งนี้ทำให้ผมเองเนี่ยจะต้องปฏิบัติกับผู้คนอื่นที่อยู่รอบข้างเนี่ยอย่างเหมาะสม And there are a couple different versions of the story when Jesus summarizes the law ก็ในเหตุการณ์ที่พระคัมภีร์สรุปพระบัญญัติ2ข้อนี้นะครับก็พระคัมภีร์บันทึกในหลายเหตุการณ์ด้วยกัน But my favorite one is in the Gospel of Luke where this question comes right before a story แต่ว่าสิ่งในพระคัมภีร์ตอนที่อาจารย์เบนชอบที่สุดก็คือว่าในพระธรรมลูกานะครับที่การสรุปของพระเยซูเนี่ยมาก่อนการเล่าเรื่องหนึ่ง I have to ask are there any lawyers in the room ในห้องนี้มีทนายมั้ยครับ Okay cuz ไม่มีนะ The lawyer in this story doesn't come out very well เพราะว่าทนายหรือว่าคนที่นักกฎหมายในเรื่องนี้ดูฟังดูไม่ค่อยดีนักนะเลยต้องถามก่อนนะ So in Luke chapter 10 a lawyer approaches Jesus and he asks him what do I need to do to be saved ในลูกาบทที่10นะก็พูดถึงนักกฎหมายนะครับที่มาหาพระเยซูหรือว่าทนายนะฮะมาพระเยซูก็ถามพระองค์นี้ว่า And Jesus says well what does the law sayบอกว่าเนี่ยพระองค์เนี่ยมีธรรมบัญญัติที่พูดไว้ And the lawyer summarizes love God and love your neighbor พระเยซูถามเขาว่าธรรมบัญญัติว่ายังไงนะครับเขาเองก็พูดตอบพระเยซูว่าอ๋อในกฎหมายก็บอกไว้ไงว่าให้รักพระเจ้าแล้วก็รักเพื่อนบ้าน And Jesus says you've got it that's great พระเยซูบอกโอ้ท่านก็รู้แล้วว่าธรรมบัญญัติว่ายังไงกฎหมายว่ายังไงยอดเยี่ยม but then and Luke says the lawyer seeking to justify himself แต่ว่าในพระธรรมลูกาก็บอกว่าทนายคนนั้นเนี่ยนักกฎหมายคนนั้นเนี่ยก็อยากที่จะพิสูจน์ความชอบธรรมของตัวเอง Ask well who's my neighbor ก็เลยถามอ้าวแล้วใครเป็นเพื่อนบ้านของข้าพเจ้า
It's a dangerous question to ask Jesus. โอ้โหเป็นสิ่งที่อันตรายนะถ้าเราถามคำถามอะไรกับพระเยซูเนี่ย And so Jesus tells a story. พระเยซูก็เลยเล่าเรื่อง And some of you may be familiar with the story. We call it the parable of the good Samaritan. หลายๆคนคงจะคุ้นเคยใช่ไหมครับคำอุปมาหรือว่าเป็นเรื่องของชาวสมาเรียใจดี So a man's walking to Jericho. He's attacked by thieves, beaten, left for dead.ผู้ชายคนหนึ่งนะเดินทางไปเยริโคถูกโจรทุบตีนะครับทิ้งไว้ให้ตาย Now wait for a second before you move on in your head to the next part of the story หยุดนิดนึงนะครับก่อนจะคิดถึงเรื่องราวที่จะเกิดขึ้นต่อไป This is someone who can't walk เอ๊ะนี่หมายถึงว่าเป็นบางคนที่เดินไม่ได้ใช่ไหมครับตอนนั้น Who can't call for help เป็นคนที่ไม่สามารถเรียกขอความช่วยเหลือได้ใช่ไหม Who can't do anythingไม่สามารถทำอะไรได้ Who's characterized by his total lack of ability เพราะฉะนั้นเมื่อมองดูเขาเนี่ยก็บรรยายโดยว่าเขาเองไม่มีความสามารถอะไรเลยตอนนั้น This person is at least temporarily disabled อย่างน้อยที่สุดเนี่ยก็เป็นผู้ที่พิการในณชั่วขณะนั้น And most people if you're beaten and left for dead you're going to have long-term injuries he's probably in some way disabled for the rest of his life จริงๆถ้าคิดให้ดีคนที่ถูกทุบตีจนเกือบจะตายเนี่ยก็คงจะมีความเจ็บป่วยที่จะคงอยู่ไปตลอดชีวิตเพราะฉะนั้นพูดง่ายๆคือเขาก็คงจะเป็นผู้พิการไปตลอดชีวิต So Jesus is telling about a story about a man affected by disability to illustrate who's my neighbor เพราะจริงๆแล้วพระเยซูกำลังเล่าเรื่องของผู้ชายที่รับผลกระทบจากความพิการเพื่อจะสอนว่าใครคือเพื่อนบ้านของเรา That's kind of interesting น่าสนใจนะครับBut the story continues. เรื่องต่อไป So people walk by this man. ก็มีคนเดินผ่านมาเห็นเขา And their character is revealed by how they treat him. แล้วคุณลักษณะของแต่ละคนเนี่ยก็เราก็มองเห็นได้จากการที่ว่าเขาปฏิบัติกับผู้ชายคนนั้นอย่างไร So think about that. A person with a disability who is unable to do anything just by his mere presence, people's character is revealed by how they respond to him. เพราะฉะนั้นคิดให้ดีนะครับมีผู้พิการคนหนึ่งอยู่ตรงนั้นเมื่อมีคนผ่านไปผ่านมาเราสามารถเห็นคุณลักษณะของแต่ละคนสะท้อนจากการที่เขาตอบสนองต่อผู้พิการคนนั้นอย่างไร And it turns out those of us who are religious professionals we also don't turn out so well in the story แล้วก็ในเรื่องนี้นะครับคนที่เหมือนกับว่าเป็นผู้นำทางศาสนาโดยอาชีพเนี่ยก็ปรากฏว่าก็เป็นตัวละครที่ไม่ค่อยน่าประทับใจเท่าไหร่ในเรื่องนะฮะ Because the Pharisees and the Levites they crossed the road to avoid this man ฟาริสีปุโรหิตนะหรือว่าเลวีก็เป็นไงครับข้ามไปอีกฝั่งหนึ่งเพื่อจะหลีกจากผู้ชายที่พิการคนนี้ So who's the one person who actually shows love to the neighbor ใครครับเป็นคนที่แสดงความรักต่อเพื่อนบ้านคนนั้น Who's a good Samaritan, right? And in Jesus's context, that would be like picking the person who was your religious enemy. ชาวสมาเรียใช่ไหมครับซึ่งในบริบทสังคมของพระเยซูนั้นจริงๆแล้วเป็นการเลือกคนที่เป็นเหมือนกับศัตรูด้วยซ้ำไป And so, in your own mind, think about the person of a religious belief who you've always been opposed to, who you've grown up thinking they're the ones who is totally wrong. โดยเฉพาะในแง่มุมของศาสนาเพราะฉะนั้นอาจจะลองจินตนาการในพวกเรานะคนที่จะเป็นคนตัวละครนั้นน่ะที่เป็นเพื่อนบ้านที่ดีเนี่ยอาจจะเป็นใครสักคนที่เราได้รับการปลูกฝังมาแปลว่าเป็นคนอีกศาสนาหนึ่งที่ดูเหมือนว่าจะเป็นศัตรูกับเราด้วยซ้ํา Jesus is telling the story how this person who's your religious enemy the person you think least of he's the one who loves his neighbor พระเยซูกําลังสะท้อนให้เห็นว่าคนที่เหมือนกับเป็นศัตรูทางศาสนากับเราจริงๆแล้วเขาเป็นคนที่รักเพื่อนบ้านมากที่สุดNow that's an offensive story to tell in Jesus's context. ในสมัยของพระเยซูนะเรื่องนี้เล่าไปก็เป็นเรื่องที่คนฟังแล้วก็รู้สึกว่ามันไม่สบายใจ We're supposed to get uncomfortable. ฟังแล้วรู้สึกว่าไม่ชอบ But here's the fascinating thing. So the Samaritan takes the man. แต่สิ่งที่น่าประทับใจตรงนี้ก็คือว่าชาวสมาเรียคนนั้นก็ช่วยเหลือผู้ชายที่ถูกทำร้าย Provides immediate emergency care. ช่วยเหลือนะครับฉุกเฉินก่อนนะครับการรักษาเวลานั้นTakes him to an inn or a place that's a little safer and says, "Take care of him." พาไปพักที่โรงแรมหรือเป็นที่ที่ปลอดภัยใช่ไหมครับบอกผู้ที่ดูแลโรงแรมว่าขอให้ดูแลผู้ชายคนนี้หน่อย Oh, and by the way, whatever care it takes, it's on my bill. I've got him. แล้วก็ถ้ามีค่าใช้จ่ายนะเดี๋ยวผมกลับมาจัดการให้ Now that's probably not a short convalescence. That's probably something that requires some commitment of financial resources.ซึ่งก็ไม่ใช่เป็นการช่วยเหลือเล็กๆน้อยๆใช่ไหมมันก็คงเป็นเรื่องของการทุ่มเทอย่างมากในทรัพยากรทางการเงินที่เขามีอยู่ And Jesus ends the story แล้วพระเยซูก็จบเรื่องนี้ So the way Jesus is illustrating the question
or the answer to the question who is my neighbor ฉะนั้นวิธีที่พระเยซูยกตัวอย่างการตอบคำถามว่าใครคือเพื่อนบ้านของข้าพเจ้า turned out to be about people affected by disability ครับกลายเป็นการกล่าวถึงคนที่ได้รับผลกระทบจากความพิการ Now for those of you who grew up in a Christian environment like I did I never heard that story preached as aboutSomebody with a disability. That was not part of the sermons I heard growing up. สำหรับหลายๆคนนะครับที่เกิดมาในครอบครัวที่เป็นคริสเตียนเนี่ยแล้วเหมือนกับอาจารย์เบนเองไม่เคยแน่นอนผมเชื่อว่าจะไม่มีใครได้ยินว่าเรื่องเนี้ยมีคนมาเทศนาแล้วบอกว่าเกี่ยวข้องกับผู้พิการ But Jesus is interested in people on the margins. แต่จริงๆแล้วพระเยซูทรงสนใจคนที่อยู่ชายขอบของสังคม And to wrap this series of comments up. แล้วก็ถ้าจะสรุปแนวคิดในเรื่องนี้นะครับI want to suggest a couple principles for when we think about how we as members of different religions contribute to a pluralist society. How do we think about that? อยากจะแนะนำว่าพวกเราในฐานะของผู้ที่อยู่ในสังคมพระศาสนาเนี่ยเมื่อเรามองความพิการเราน่าจะมีการตอบสนองอย่างไร And I want to think about that in particular reference to people affected by disabilities. ก็อยากจะมองชัดๆคือว่าเมื่อเราเน้นไปที่คนที่ได้รับผลกระทบจากความพิการSo we could spend a lot of time telling awful stories and reciting really depressing statistics about the situation of people affected by disabilities. เราจะเล่าเรื่องราวแย่ๆของคนนะครับหรือสถิติที่น่าเป็นห่วงเกี่ยวกับผู้คนที่มีความพิการ I want you to come back so I won't tell all the stories. ก็อาจารย์ยังไม่เล่าตอนนี้นะเพราะอยากให้กลับมาจะได้เล่าเรื่องให้ฟังในวันพรุ่งนี้But think about if you've had the chance to spend any time with a family affected by disability. อยากให้คิดถึงสมมติว่าเรามีโอกาสที่จะใช้เวลากับครอบครัวที่มีสมาชิกในครอบครัวเนี่ยรับผลกระทบจากความพิการ And it's not too inspiring most of the time. แล้วจริงๆแล้วมันก็ไม่ใช่เวลาที่เรารู้สึกชื่นชมยินดี Now think about this. So we're talking about a group of people.เราพูดถึงกลุ่มคนกลุ่มหนึ่งนะครับ And depending on the way you define disability แล้วก็ขึ้นอยู่กับว่าเราให้คำจำกัดความพิการว่ายังไง And how you count the severity so maybe it means you can't function in certain ways you're not able to take care of yourself in certain ways แล้วมันขึ้นอยู่กับการที่เรามองความรุนแรงแค่ไหนเขาดูแลตัวเองไม่ได้หรือว่าเขาไม่สามารถดำเนินชีวิตที่ปกติเหมือนกับคนอื่นได้หรือSo probably the broadest definition means somewhere aboutAround 20% of the world's population is affected by disability in some way. แต่เมื่อเราดูในความหมายกว้างๆนะครับจริงๆแล้วมนุษย์ทั่วโลกนี้มีประมาณ 20% ที่ได้รับผลกระทบจากความพิการ And a slightly more narrow definition talking about just really severe interruptions to daily life. แต่ถ้าเกิดมีให้ความจำกัดความที่มีผลกระทบที่รุนแรงมากขึ้น It's about 12%. ก็จะประมาณ 12% And in an extremely narrow view that is just based on certain behaviors แต่ถ้าระบุลงไปว่ากระทบกับพฤติกรรมแค่บางประเภทเท่านั้น which is a definition that the Thai census is used in the past the Thai census or Thai survey ซึ่งเป็นคำจำกัดความที่ประเทศไทยเราใช้ในอดีตนะครับ so a more narrow definition it comes up with something like 3% of the population ที่สัมมโนประชากรที่เราเคยใช้เนี่ยอาจจะระบุแค่ 3% เท่านั้นนี่เป็นความหมายแบบแคบมากๆ In Thailand ในประเทศไทยเรา and there's a footnote on that percentage which basically says we don't have good numbers in more rural areas because it's harder to get that data แล้วก็มี footnote บอกว่าอ๋อแต่ว่าข้อมูลนี้ไม่ได้รับมาจากบริเวณชนบทนะเพราะว่าไม่มีข้อมูล So let's say it's just 5% or maybe 10 if you want to be generous โอเคถ้าเราบอกว่า5หรือโอเคเพื่อหน่อยก็ 10% นะ That's a lot of people 10% นั่นผู้คนจำนวนมากเลยเกิน Do you see them in society? เราเห็นพวกเขาในสังคมของเราไหมครับ Do you see that percentage of people affected by disability going shopping or at a restaurant? เราเห็นพวกเขาไปช้อปปิ้งหรือว่าอยู่ในร้านอาหารไหมครับ In your religious communities? ในวัดในโบสถ์มัสยิดของเราไหมครับ Where are they?ไม่ค่อยเห็นแล้วเขาไปอยู่ที่ไหนกัน Well maybe it's difficult for them to show up to our churches or mosques or temples or places of worship ก็อาจจะเพราะว่ามันเป็นเรื่องยากที่พวกเขาจะปรากฏกายที่คริสตจักรในวัดในมัสยิด Or maybe we don't have access to transportation that maybe we need
รือบางทีพวกเขาอาจจะไม่สามารถที่จะขึ้นรถโดยสารง่ายๆที่จะมาร่วมการกิจกรรมทางศาสนา Or maybe there's some belief systems going on there. There's an expectation this is a result of someone's sin in the past, or maybe it's a curse, or maybe there's stigma. หรือว่าบางทีอาจจะเป็นความเข้าใจทางศาสนาที่บอกว่ามันอาจจะเป็นเรื่องของความบาปเป็นคำสาปเป็นสิ่งที่ต้องห้าม People with disabilities often experience society as an unwelcoming place. ผู้พิการมักจะพบว่าสังคมเนี่ยไม่ค่อยต้อนรับเขา But think of the contrast. Think of the alternative way that we as believers can offer a different path. แต่อยากให้เราลองคิดถึงภาพตรงกันข้ามถ้าพวกเราเองที่เป็นผู้ที่ยึดมั่นในศาสนาสามารถที่จะให้เห็นทางเลือกที่ดีกว่า And I think that that's possible for each of us from our own religious perspectives. และผมเชื่อว่ามันเป็นไปได้สำหรับพวกเราไม่ว่าจะนับถือศาสนาอะไรBut I don't want to put words in my respondent's mouth, so I'll just speak from my perspective. แต่ว่าไม่อยากจะพูดแทนพี่น้องจากศาสนาอื่นก็จะพูดจากมุมมองของตนเอง So for me, สำหรับอาจารย์เบน Jesus is calling us to love our neighbor. พระเยซูทรงเรียกเราให้รักเพื่อนบ้าน And that sometimes means doing things that are uncomfortable. ซึ่งบางครั้งก็หมายถึงการทำสิ่งที่เราเองอาจจะรู้สึกไม่ค่อยสบายใจที่จะทำ Sometimes that comes with making some sacrifice.และบางครั้งก็เป็นการกระทำที่เราต้องเสียสละ And I hope that as we work out what that means in a practical sense for loving our neighbor, especially when they're affected by disability. และข้าพเจ้าก็หวังว่าเมื่อเราเองพยายามคิดมากขึ้นว่ามันหมายความว่ายังไงในทางปฏิบัติที่เราจะรักเพื่อนบ้านโดยเฉพาะเพื่อนบ้านที่หมายถึงผู้พิการ That provides an area of common ground that we can cooperate with others who may have different reasons for acting in that love, but are still interested in how do we help.Our neighbors who are affected by disability. และนี่เป็นจุดร่วมที่ทุกศาสนาสามารถที่จะร่วมกันได้เราอาจจะมีความเชื่อความคิดที่แตกต่างแต่ร่วมกันแสดงความรักแสดงความเมตตาต่อผู้คนที่ได้รับผลกระทบจากความพิการ Now, there's a lot more to say about those reasons for my belief as a Christian about people with disabilities. จริงก็มีหลายสิ่งนะครับในเหตุผลในความเชื่อของอาจารย์เบนว่าทำไมถึงมีใจที่อยากจะช่วยเหลือผู้คนที่ได้รับผลกระทบจากความพิการ But if we just talk about the Good Samaritan because we don't have much time แต่ว่าเนื่องจากเวลาที่จำกัดหากเราพูดถึงเพียงแต่ชาวสมาเรียใจดีคนนี้ Is what the Samaritan did beneficial to society สิ่งที่ชาวสมาเรียคนนี้ทำเนี่ยเป็นประโยชน์ต่อสังคมอย่างมาก There's a person in need who he cared for who he rescued from danger เป็นการที่เขาได้ช่วยเหลือคนหนึ่งที่มีปัญหาหรือว่าตกอยู่อันตรายหรือAnd we never hear anything about the Samaritan's motivation. ซึ่งเราก็ไม่เคยได้ยินใช่ไหมครับว่าแล้วแรงจูงใจของชาวสมาเรียคนนี้คืออะไร We don't know why he acted in the way that he did. Jesus doesn't tell us. พระเยซูไม่ได้เล่าว่าทำไมเขาถึงทำอย่างที่เขาทำ But still, that man illustrated the love of God and love of neighbor that he'd been saying is the whole summary of the law. แต่ว่าสิ่งที่เห็นชัดเจนเลยว่าสิ่งที่ชาวสมาเรียคนนี้ทำสรุปจริงสิ่งที่พระเยซูพูดก็คือการที่รักพระเจ้าแล้วก็รักเพื่อนบ้าน And I think that sometimes, at least speaking from my own perspective, เพราะฉะนั้นในมุมมองของอาจารย์เบนเอง that we get caught up in discerning other people's motivations. Why did you do that? บ่อยครั้งเนี่ยเราเองมัวแต่ไปสนใจว่าเอ๊ะคนนั้นคนนี้เนี่ยเขามีแรงจูงใจอะไรในการทำบางสิ่งบางอย่างAnd you're doing that because you believe this, or because you come from this background, or because you have some other motivation. คุณทำแบบนี้เพราะว่าคุณมีความเชื่อแบบนี้หรือว่าคุณมีทำแบบนี้เพราะมีแรงจูงใจบางอย่าง But the way Jesus tells the story, it's the action is the proof, and he doesn't go beyond that to talk about motivation. แต่ในเรื่องนี้พระเยซูบอกว่าการกระทำนั่นแหละเป็นเครื่องพิสูจน์แล้วพระเยซูก็ไม่อธิบายแรงจูงใจของคนนั้นBecause surely those other religious people could have given a great sermon about loving your neighbor, but when it came down to it, they didn't actually love their neighbor. But ในเวลานั้นเนี่ยผู้ที่เคร่งครัดในศาสนาอาจจะสามารถมีคำเทศนามีคำสอนที่ดีมากมายกับการรักเพื่อนบ้านแต่ว่าเมื่อถึงทางปฏิบัติจริงๆก็ไม่ได้ลงมือทำ So here's my suggestion for how we act in relation to people with disabilities in a religiously plural society. เพื่อคำแนะนำสำหรับการที่เราจะตอบสนองต่อผู้พิการในสังคมที่เป็นพหุศาสนาก็คือ For starters, do something. ง่ายๆเลยสำหรับการเริ่มต้นทำบางอย่าง That's a simple thing. เป็นสิ่งที่ง่ายๆ But when you do something, แต่เมื่อเราลงมือทำบางสิ่งบางอย่างนั้น When you act out of love, เมื่อเรากระทำด้วยความรัก
you may find an opportunity to cooperate with someone who has different religious motivations than yourself. เราก็อาจจะพบกับหนทางที่จะร่วมมือกับผู้ที่นับถือศาสนาอื่นที่อาจจะแตกต่างไปจากเรา And maybe the first instinct should not be to question the person's motivation, but to see what's the space, what's the common ground where you can actually do something together. และสิ่งแรกเนี่ยก็ไม่ใช่ว่าเราเองจะต้องไปตัดสินว่าเอ๊ะคนนั้นนับถือศาสนานั้นศาสนานี้มีแรงจูงใจอะไรแต่สิ่งสำคัญก็คือว่าหาบริเวณหาพื้นที่โอกาสที่จะทำงานร่วมกันเพื่อช่วยเหลือผู้พิการAnd since we're all people of faith, we're going to want to have a conversation about faith, and we're going to want to talk about what we have in common and what we have difference of opinions about. และแน่นอนหลังจากนั้นเมื่อเราเป็นผู้เชื่อเราก็อยากจะแบ่งปันเล่าให้ฟังจากศาสนาของเราที่แตกต่างกันว่าเพราะเหตุใดเราถึงอยากจะช่วยเหลือผู้อื่น And there's a place for that. แล้วก็นั่นก็เป็นเวลาที่เราจะพูดคุยกันต่อไป I'm a theologian by training. I talk about that all the time. ครับซึ่งอาจารย์เบนก็เป็นนักศาสนศาสตร์นะครับท่านก็จะพูดถึงเรื่องนี้อยู่ตลอดเวลาBut maybe that's not the place to start. แต่นั่นอาจจะไม่ใช่จุดที่ดีที่จะเริ่มต้น Maybe the place to start is by loving our neighbor who's in need. จุดที่ดีนั้นจะเป็นการที่แสดงความรักต่อเพื่อนบ้านที่กำลังมีความต้องการมีความจำเป็น And I'm going to do that for Christian motivation for reasons that are intrinsic to my faith. และสำหรับข้าพเจ้าที่เป็นคริสเตียนแน่นอนก็จะทำสิ่งนั้นจากพื้นฐานความเชื่อของคริสเตียน And as a Christian, I think that I believe that I'm called to. To bless the city that I live in, even though that's not my ultimate identity. และแน่นอนในฐานะคริสเตียนข้าพเจ้าก็เชื่อว่าจะต้องมีชีวิตที่เป็นพระพรกับเมืองที่อยู่แม้ว่าที่ที่อยู่แม้ที่นั่นเนี่ยจะไม่ใช่เป็นสิ่งที่สำคัญที่สุดที่บ่งบอกถึงความเป็นตัวตนของข้าพเจ้า God tells Jeremiah to pray for the city he sent into exile in. อย่างเช่นเยเรมีย์ที่พระเจ้าบอกว่าให้อธิษฐานเผื่อเมืองที่เขาไปตกไปเป็นเชลยAnd Peter writes a letter as members of the church are experiencing persecution to say, pray for the emperor. Pedro เขียนจดหมายไปหาคริสเตียนที่ถูกจักรพรรดิเนี่ยข่มเหงบอกว่าให้อธิษฐานเผื่อจักรพรรดิ And yes, we're pilgrims passing through, but the city ought to be a better place for you passing through. และแน่นอนผู้เชื่อเนี่ยเรารู้ว่าเราไม่ได้อยู่ในโลกนี้ในฐานะเป็นบ้านถาวรแต่ว่าในบ้านชั่วคราวที่เราอยู่เนี่ยเราก็ต้องทำให้เป็นที่ที่ดีขึ้นSo do good. So bless the city. Bless the people around you. Love your neighbors. เพราะฉะนั้นทำดีช่วยเหลือผู้คนที่เป็นเพื่อนบ้านคนที่อยู่ในสังคมและช่วยให้สังคมนี้เป็นที่ที่ดีขึ้น And in my experience, ในประสบการณ์ของข้าพเจ้าเอง people with disabilities are rarely the objects of that kind of compassion, love, and engagement. ผู้ที่เป็นผู้พิการนั้นต้องการการที่เราเองจะสำแดงความรักความเมตตาสามารถที่จะเข้าไปช่วยเหลือเขาSo John and Friends works in about 20-25 different countries around the world. องค์กร John and Friends เนี่ยก็ทำงานกับประเทศประมาณ20ประเทศทั่วโลก And no government has ever said, please stop helping people with disabilities. We've got this. แล้วก็ไม่มีรัฐบาลของประเทศไหนบอกว่าหยุดมาช่วยเหลือผู้พิการเถิดเราพวกเราทำของเราเองได้ไม่มีเลย Because people with disabilities are almost always at the bottom. เพราะอะไรครับเพราะผู้พิการเนี่ยมักจะเหมือนกับอยู่ในจุดที่ต่ำที่สุดของสังคมOn the margins, on the outside, unwelcome, not a priority. อยู่ชายขอบไม่ได้รับการต้อนรับไม่ได้เป็นคนที่จะอยู่ในสำคัญที่คนจะมาช่วยเหลือ So when you love your neighbor, especially your neighbor affected by disability. งั้นเมื่อเรารักเพื่อนบ้านโดยเฉพาะเพื่อนบ้านที่ได้รับผลกระทบจากความพิการ There's something about that kind of selfless love that most people are not going to object to. มันเป็นการแสดงถึงความรักที่ไม่เห็นแก่ตัวซึ่งผู้คนก็จะไม่ปฏิเสธAnd I think that would be true regardless of your religious background or perspective. แต่ผมเชื่อว่านี่เป็นความจริงไม่ว่าเราเองจะนับถือศาสนาอะไร But I've talked long enough about mine, so I'd love to hear some from you. ซึ่งตอนนี้อาจารย์ก็พูดมาเยอะละเกี่ยวข้องกับอาจารย์เองก็อยากจะฟังจากทุกท่านที่มาร่วมในวันนี้บ้าง So thanks for listening. ขอบคุณมากครับที่ตั้งใจฟัง Dr. Rhodes, thank you so much for that presentation.For challenging us to rethink our perspectives about the reality in which we're living in. อาจารย์โจก็ขอบคุณอาจารย์เบนนะครับสำหรับการที่ช่วยเราให้มีมุมมองใหม่ในการคิดถึงความจริงที่เรากำลังเผชิญอยู่ในเรื่องของความพิการ I appreciated your first statement. Disabilities is often seen as something negative. And you're right. ประโยคแรกที่อาจารย์เบนพูดนะครับว่าความพิการเนี่ยเราก็มักจะมองในแง่ลบซึ่งเป็นความจริงBut your ability to kind of move us beyond that to rethink that perspective. แต่ขอบคุณอาจารย์มากที่ช่วยเราให้มองมีความคิดที่มองไปเหนือกว่าการที่จะมองว่าความพิการเนี่ยเป็น
สิ่งที่เป็นเชิงลบ And also even to outline historically how this concept has been developed and how it's with us today. แล้วก็ช่วยให้เราเห็นนะครับการพัฒนาการในแง่ประวัติศาสตร์ว่าความเข้าใจเรื่องความพิการจากอดีตจนถึงปัจจุบันนี้เป็นอย่างไร So thank you for all of that. เราขอบคุณอาจารย์มากๆครับ Friends, I'd like for us to now move into a time of question and answer with Dr. Ben. He's a wonderful resource. It's been our honor to listen to him. But I would like us to maybe think about some questions to engage with him. ขอบคุณ Dr. Ben มากๆครับที่เป็นวิทยากรที่มาแบ่งปันให้กับเราเพราะฉะนั้นเวลานี้อยากจะให้ทุกท่านนะครับมีส่วนร่วมในการที่จะแสดงความคิดเห็นมีโอกาสซักถามนะครับมีโอกาสที่จะแลกเปลี่ยนด้วยกัน We have a microphone set up in the aisle here. มีไมโครโฟนอยู่ตรงกลางนะครับI'd invite you to just to go up there and if you have a question you want to ask or comments you might want to make or a story that you'd like to share to expand on what Dr. Ben has been said, I invite you to go to the microphone. ก็สามารถจะไปที่ไมโครโฟนได้หรือว่าจะขอนักศึกษาช่วยขยับไมโครโฟนหน่อยนะครับเผื่อจะสามารถเอาไมโครโฟนไปให้ผู้ที่มีคำถามได้นะครับหรือถ้านักศึกษาอยากจะลุกไปแล้วถามเลยก็ได้นะครับ But I do have one question. Dr. Ben covered.Physical, mental, emotional disabilities. What about moral disabilities? Thank you. You say it again. What about moral disabilities? I've worked with people like this. ครับ คำถามนะครับก็คือว่าต้องขอบคุณดร.เบนมากๆที่จะได้ที่ได้แบ่งปันซึ่งท่านได้พูดถึงความพิการถ้าแบ่งประเภทคร่าวๆก็จะมีทางฝ่ายร่างกายจิตใจนะครับแล้วก็ทางด้านของสติปัญญานะครับแต่ที่คำถามถ้าเกิดพูดถึงความพิการในแง่ศีลธรรมล่ะจะทำยังไง Now that you've translated I feel like we should give the mic back to you because I'm going to ask the question how would you define a moral disability ก็อาจจะถามนิดนึงนะครับว่าจะตีความเรื่องความพิการทางด้านศีลธรรมอย่างไรนะครับขออนุญาตที่จะให้อธิบายให้เราฟังนิดนึง Because it turns out definitions make a difference. ว่าคำจำกัดความก็จะทำให้เข้าใจต่างกันออกไป And I might not be competent to speak to that, to be honest. Okay, I don't thank you for that. But I would not dare to define it. I'll just mention a word like politicians. คืออาจารย์เป็นก็ขอให้อาจจะอธิบายมากขึ้นนะว่าถ้าเกิดมีความบกพร่องหรือพิการทางศีลธรรมเนี่ยยกตัวอย่างยังไงนะครับก็ท่านก็บอกว่ายกตัวอย่างง่ายๆนะครับนักการเมืองนะ People who are truth impaired maybe อาจจะเป็นความบกพร่องทางความจริงในชีวิตนี้เป็นต้น so joking aside I think there's two interesting points about your question ครับในเมื่อพูดเล่นๆในแต่จริงคิดว่ามีประเด็นที่สำคัญ2สิ่งจากคำถามของท่านนะ And the first one is it's linguistic it's the way we think about words and concepts อันแรกก็คงเป็นเรื่องของในมุมของภาษาศาสตร์ก็คือว่าเมื่อเราคิดถึงแนวคิดบางประการ so there is a kind of natural instinct to extend a physical say physical disability to a more metaphorical or symbolic sense of disabilityอันแรกคือเรามีแนวโน้มที่จะขยายความนะครับหรือว่าเปลี่ยนจากความพิการในด้านร่างกายเนี่ยไปเป็นการเปรียบเทียบภาพเปรียบเทียบ as a deficiency in general or a lack of something เหมือนเช่นว่าความพิการทางกายก็เปรียบเทียบเหมือนกับการขาดหรือความบกพร่องในบางสิ่งบางอย่าง right which is why the question is funny because that's the way we think เพราะฉะนั้นนี่ก็เลยทำให้คำถามเนี่ยรู้สึกว่าสนุกสนานเพราะนี่คือวิธีที่เราคิดAnd it's natural. So think about how often we talk about someone who couldn't see the truth, or who was blind to the truth, or who was deaf to the truth. ครับยกตัวอย่างเช่นเวลาเราพูดถึงคนที่ไม่สามารถมองเห็นความจริงใช่ไหมเราก็บอกว่าคนนั้นตาบอดที่จะมองไม่เห็นความจริง And that's natural. That's the way we talk. It makes for some good jokes. It is sort of the way our human language expands.มันก็เป็นเรื่องธรรมดาแล้วก็เป็นวิธีที่ภาษาของมนุษย์เนี่ยเราขยายมากขึ้น for me the kind of thing that I focus on สำหรับผมเองสิ่งที่ผมเน้นอยู่ is the more literal sense the more tangible physical or intellectual emotional perhaps mental illness these kinds of things that are I think more appropriately described as
a disability. ก็จะเป็นสิ่งที่มีความหมายตรงตัวมากกว่านะไม่ว่าจะเป็นเรื่องของความพิการในฝ่ายร่างกายในเรื่องของสติปัญญานะครับหรือว่าด้านอื่นๆว่าเป็นเน้นที่ความหมายตรงตัวที่จะอธิบายความพิการชัดเจนมากกว่า And that leads to the second point. แต่ว่าในประการที่2 which is I think that there are times when it's helpful to distinguish between the literal and the more metaphorical. ก็เป็นสิ่งที่ก็เป็นประโยชน์นะครับเมื่อเราแบ่งแยกระหว่างการมองความหมายตรงตัวกับความหมายในแง่เปรียบเทียบ And when working with people and families affected by disability, I think that's usually a good place to start. เมื่อเราทำงานกับครอบครัวที่ได้รับผลกระทบจากความพิการนั่นเป็นที่ที่ดีที่จะเริ่มต้น Because people with literal disabilities, in the broad sense that I've described earlier, เพราะคนที่มีปัญหาได้รับผลกระทบจากความพิการในลักษณะต่างๆที่ผมพูดในตอนต้นนั้นDo experience literal difficulties that I'd say, say politicians don't perhaps experience. เขาเองก็จะได้รับผลกระทบในที่เป็นตัวตนจริงๆตรงตัวจริงๆนะครับซึ่งคนอื่นๆยกตัวอย่างเช่นนักการเมืองเนี่ยจะไม่ได้มีประสบการณ์แบบนั้น And ultimately, I'm probably not the right person to talk to about moral disabilities. แล้วก็มากกว่านั้นผมอาจจะไม่ใช่คนที่ดีที่สุดที่จะพูดถึงเรื่องความพิการทางศีลธรรมBecause I often have trouble extending grace to people with truth impairments, like politicians. เพราะว่าผมเองเนี่ยก็รู้สึกว่าตัวเองเนี่ยมีความบกพร่องในการที่จะแบ่งปันพระคุณความรักให้กับคนที่มีความบกพร่องทางศีลธรรมยกตัวอย่างนักการเมืองเนี่ย I have room to grow. เพราะฉะนั้นผมเองก็ยังจะต้องเติบโตขึ้นแล้วก็พัฒนาในเรื่องนี้ค่ะอยากถามว่าจันเบนเคยมีประสบการณ์ที่เป็น disability แบบชั่วคราวไหมคะI'd like to ask if you have any experience of temporal disability of any kind? Temporal disability yourself? So, I was diagnosed about 10, 11 years ago with type 1 diabetes. ครับอาจารย์เบนนะครับก็ประมาณ10กว่าปีที่แล้วเนี่ยก็ได้รับการตรวจว่าเป็นเบาหวานประเภท1 So my pancreas doesn't work. It doesn't produce insulin anymore.เพราะฉะนั้นหมายความว่าการรักษาในระดับแรกเนี่ยมันก็ไม่เป็นผลแล้ว and one of the interesting things about that I have discovered สิ่งที่น่าสนใจที่ได้ค้นพบก็คือis that my disability if you like isn't visible เพราะฉะนั้นความพิการของอาจารย์เนี่ยมองไม่เห็นครับ and so people respond to me differently นั้นคนก็ตอบสนองกับผมเนี่ยต่างกันออกไปAnd sometimes there's a phrase we call it passing. Me. Like passing for somebody else. Like it's hard to tell. Sorry, this is hard to translate into Thai. There's a phenomenon called passing. So, for example, let's say your skin is a different color, but it's close enough to one race that you can pass as a member of that race and not another. Just making any sense?No. Okay. Sorry. Let me try rephrasing it. Oftentimes, people look at me and they think that I am typical, or I don't have a disability because they focus on the external, what you can see. ครับหลายครั้งเมื่อคนที่มองอาจารย์เบนก็คิดว่าก็ดูปกตินี่ไม่มีความพิการอะไรนะก็ And what's amazing to me is how people change how they respond to me when they hear that I have a disability. แต่ก็รู้สึกว่าน่าสนใจที่การตอบสนองของคนต่อผมเองเนี่ยก็เปลี่ยนไปเมื่อเขาตระหนักว่าจริงๆแล้วเนี่ยผมก็มีความพิการที่ซ่อนเร้นอยู่ Because for many of us disability is defining เพราะว่าสำหรับพวกเราทุกคนเนี่ย disability is defining society often treats us as a disability defines us สำหรับพวกเราเนี่ยหลายครั้งความพิการเนี่ยก็เป็นสิ่งที่สังคมเนี่ยเป็นคนที่เหมือนกับหยิบยื่นให้กับเราว่าเนี่ยคือคนพิการ And one of the things that I didn't have a chance to talk about but I think is really important และมีสิ่งหนึ่งที่สำคัญแต่ว่าอาจารย์เบนไม่ได้พูดถึง is that a disability doesn't define your identity ก็คือว่าความพิการเนี่ยไม่ใช่เป็นสิ่งที่กำหนดความเป็นตัวตนของเรา So sometimes we try to gesture towards this with what's called person first language. เพราะฉะนั้นในภาษาอังกฤษนะครับเราก็จะเน้นว่าบางทีแล้วเนี่ยเป็นคำที่เราพยายามที่จะพูดถึงผู้พิการเนี่ยโดยเน้นความเป็นคนของเขาก่อน
เป็นคนที่ได้รับผลกระทบจากความพิการในภาษาไทยอาจจะยังไม่ค่อยชัดเพราะว่าเราใช้ผู้พิการหรือคนพิการเฉยๆใช่ไหมแต่ว่าถ้าในภาษาอังกฤษเขาพยายามขยายคำก็คืออย่าง person with disability ก็เป็นคนที่ได้รับผลกระทบจากความพิการ and so when I was originally diagnosed I struggled with how I should identify myself เพราะฉะนั้นตอนแรกที่อาจารย์ตรวจพบว่าเป็นเบาหวานแบบรุนแรงเนี่ยนะครับก็จะมองตัวเองยังไงเห็นตัวเองยังไง Because I didn't want people to think of me just in terms of my disability เพราะว่าไม่อยากให้คนที่จะเพียงแต่คิดถึงอาจารย์โดยการเพียงแต่มองว่าเนี่ยเป็นคนพิการนะ So sometimes when I introduce myself I lead with that and sometimes I wait until somebody asks เพราะฉะนั้นบางทีแล้วเมื่อแนะนำตัวเองเนี่ยก็จะบอกเลยว่ามีปัญหาอะไรที่เกิดขึ้นในความจำกัดของตัวเองแต่บางทีก็ไม่อธิบายรอจนกว่าที่จะมีคนถาม So thanks for asking and I think you had another question ก็ขอบคุณมากแล้วสงสัยจะมีอีกคำถามใช่ไหมครับจริงๆแล้วคือเมื่อสักครู่ได้ฟังที่อาจารย์เบนพูดว่าที่อาจารย์เบนให้ความสนใจแล้วก็ทำงานในเรื่องของประเด็นความพิการเนี่ยค่ะเพราะว่าเหมือนกับเป็นสิ่งที่พระเยซูท่านได้ให้พันธกิจมาใช่ไหมคะหรือคืออยากจะทราบว่านอกเหนือจากที่อาจารย์เบนทำตรงนี้ในนามที่ท่านเป็นในนามของพระเยซูคริสต์เนี่ยค่ะอาจารย์เบนมีอะไรอีกไหมคะที่เป็นแรงบันดาลใจที่ทำให้สนใจและทำงานแล้วก็ศึกษาในเรื่องของความพิการค่ะ earlier Dr. Ben said mentioned that one of your motivation of involvement with people with disability is because example of Jesus Christ but is there any other reasons that make you interested or have heart for people with disabilityIt's a great question. เป็นคำถามที่ยอดเยี่ยมครับ How long do you want to listen to me talk? อยากฟังนานแค่ไหนครับ I'll give you just a short part of the reason. จะสรุปสั้นๆก็แล้วกันนะครับ So I've had a chance to interact with people with disabilities at different points in my life. ผมเองมีโอกาสที่จะปฏิสัมพันธ์กับผู้คนที่มีความพิการเนี่ยในหลายๆจังหวะของชีวิตAnd I'll tell two stories about how people with disabilities changed me, and I think sort of prepared me to do this kind of a thing. ก็อยากจะเล่าสองเหตุการณ์ที่ผู้ที่มีความพิการเนี่ยเปลี่ยนแปลงชีวิตของผมและเตรียมผมให้พร้อมสำหรับการทำธุรกิจกับผู้พิการ So I'm a person who prizes intellect. ผมเป็นคนที่ให้ความสำคัญกับเรื่องของสติปัญญาอย่างมาก It's really important to me. It's part of how I value myself. ก็สําคัญมากในการที่ให้คุณค่ากับตัวเองด้วย and one of the most significant experiences that I had was helping to care for a young man who did not have very much intellectual capacity. และประสบการณ์หนึ่งที่สําคัญกับชีวิตมากคืออาจารย์มีโอกาสดูแลชายหนุ่มคนหนึ่งเนี่ยที่อาจารย์ไม่ได้มีความสามารถทางสติปัญญามากนักAnd in medical diagnosis, Teddy had the intellectual or cognitive development of a 2 or 3 year old, and he was 22. ในการทดสอบทางการแพทย์ก็บอกว่าระดับการพัฒนาของสมองเนี่ยเท่ากับเด็กอายุ3 ขวบแต่จริงเขาอายุ22 ปีแล้ว And Teddy wasn't very verbal. He wasn't able to communicate much in words. ครับเขาชื่อเท็ดดี้นะครับเท็ดดี้ก็ไม่สามารถจะสื่อสารได้มากนักBut when Teddy was on the swing, he had a look of joy like you'd never seen. แต่ว่าเวลาเขามีความสุขเนี่ยเราเห็นความชื่นชมยินดีที่เราไม่เคยสังเกตเห็นเลย And I spent time with Teddy at a time when I was trying to think about who I was. แล้วผมได้ใช้เวลากับเท็ดดี้เนี่ยตอนนั้นกำลังคิดว่าจริงๆแล้วผมเนี่ยเป็นใคร And I had identified myself in terms of my intellectual abilities. ซึ่งตอนนั้นเนี่ยผมก็พยายามที่จะเข้าใจตัวตนของผมเนี่ยโดยวัดจากความสามารถทางสติปัญญาของตัวเอง But Teddy helped teach me that who we are is more than how fast we can think แต่ว่าเท็ดดี้สอนให้ผมรู้ว่าตัวตนของผมเนี่ยมันสำคัญมากกว่าความเร็วในการคิดของผม And that our identity doesn't just rest on our capacities ตัวตนที่แท้จริงของเรามันไม่ได้ขึ้นอยู่กับความสามารถทางสติปัญญาของเราSo that's one story, and there's more to say, but. นี่คือเรื่องแรกใครก็จะเล่าสรุป I'll tell you the second. เรื่องที่สอง While I did my research for my doctorate. ตอนที่กำลังทำวิจัยสำหรับปริญญาเอกนั้น
I lived for 3 years with a retired professor. อาจารย์เบนก็อาศัยอยู่กับอาจารย์ที่ได้เกษียณอายุการทำงานแล้ว Who'd been in a car accident and the spinal surgery was not successful. ก็อาศัยอยู่3ปีด้วยกันนะครับซึ่งอาจารย์ท่านนั้นเนี่ยท่านเคยประสบอุบัติเหตุทางรถแล้วก็การผ่าตัดสันหลังใช่ไหมครับก็ไม่ประสบความสำเร็จ So David didn't have the use of his legs for about 35 years. เพราะฉะนั้นท่านก็ไม่สามารถใช้ขาได้นะมาเป็นเวลา35ปีAnd I lived with and helped to care for David for 3 years. ครับผมก็ได้อยู่กับอาจารย์เดวิดนะตลอดระยะเวลา3ปี And David was a philosopher. อาจารย์เดวิดเป็นนักปรัชญา So I helped him finish his book on, gosh, I can't even describe it. It had something to do with how grammar helped to make us human, but it was confusing. Grandma? Grammar. Language. It was. Yeah. So the 3 years that I was with David, I was his hands as he was typing out his last book. Okay, ครับในตลอด3ปีที่ข้าพเจ้าได้อยู่กับอาจารย์เดวิดเนี่ยก็เป็นเหมือนกับมือของท่านที่จะช่วยพิมพ์หนังสือเล่มสุดท้ายของท่าน And he was a philosopher of language, so I couldn't even tell you what he was talking about, but it was very complicated. ท่านเป็นนักปรัชญานะครับแล้วก็มีความล้ำลึกทางด้านภาษามากก็จริงๆไม่รู้หรอกว่าท่านคิดอะไรแต่ก็พิมพ์ไปตามที่ท่านบอกAnd David reminded me. Sorry, I'm tearing up because David died about 4 weeks ago. อาจารย์ David ก็สอนบางสิ่งบางอย่างกับผมแต่ว่าตอนนี้ก็อาจารย์รู้สึกว่าอ่อนไหวหน่อยเพราะว่าอาจารย์ David ก็เพิ่งเสียไป 4 weeks เมื่อประมาณเดือนหนึ่งที่ผ่านมา He was 74. ตอนนั้นก็อายุ74ปี David reminded me that he was more than his disability.ท่านย้ำเตือนให้ผมรู้ว่าท่านเองเนี่ยเป็นมากกว่าความพิการคนพิการ And he really didn't much like talking about his disability. แต่ท่านก็ไม่ค่อยพูดถึงความพิการของท่าน His identity was his work as a philosopher. ตัวตนของท่านเนี่ยก็เกี่ยวข้องกับการทำงานของท่านฐานะที่ท่านเองเป็นนักปรัชญา And I spent time with him in the hospital. ผมใช้เวลากับท่านในโรงพยาบาล And I helpedPush his chair across cobblestone streets, which in Scotland is not an easy thing when it's freezing outside. ก็ช่วยซื้อของนะครับที่สกอตแลนด์นี่มันหนาวมากนับข้ามถนนไปซื้อของเนี่ยไม่ใช่เรื่องง่ายเลย But for David, he didn't want his disability to define him. แต่สำหรับอาจารย์เดวิดท่านไม่ต้องการให้ความพิการเนี่ยเป็นสิ่งที่บ่งชี้ความเป็นตัวตนของท่าน But other people focused on his disability. แต่ว่าคนอื่นๆเมื่อมองดูท่านเนี่ยก็จะจดจ่อยที่ความพิการของท่านAnd so, even though it was unfair, ซึ่งจริงแล้วมันไม่ใช่เป็นสิ่งที่ยุติธรรม David needed able-bodied people in the community to help him. ดังนั้นท่านจึงต้องการคนที่มีความสามารถที่จะช่วยเขาช่วยท่านที่ยังมีชีวิตอยู่ So that people would listen to what he would say rather than focus on the chair that he sat in. เพื่อที่ผู้คนเนี่ยจะฟังในสิ่งที่ท่านสอนมากกว่าสนใจเก้าอี้รถเข็นที่ท่านนั่ง David's PhD was from Oxford ท่านก็จบปริญญาเอกจาก Oxford But sometimes people looked at him and talked louder because they thought he was stupid แต่บางคนก็มองท่านแล้วก็คิดว่าท่านเนี่ยเป็นคนที่โง่ He did not appreciate that แต่ท่านก็ไม่ชอบ And he was able to correct their misunderstanding very quickly แล้วท่านก็จัดการให้เขารู้ว่าใครเป็นใครนะอย่างรวดเร็ว But I had the privilege ofparticipating for a few years in David's life. แต่ผมเองก็ได้สิทธิพิเศษนะที่จะมีส่วนในหลายปีในชีวิตของท่าน And that was a privilege. นั่นเป็นสิทธิพิเศษจริงๆ And it changed the way I thought about what we spend our lives doing. แล้วมันก็เปลี่ยนวิธีที่ผมคิดนะว่าเราจะใช้ชีวิตดําเนินชีวิตไปแล้วทําอะไรกับในชีวิตของเรา That answers your question.หวังว่าจะตอบคำถามนะครับก็ต้องขอบคุณอาจารย์เบนมากสำหรับเรื่องที่เล่าให้ฟังนะคะเพราะว่าตะกี้เมื่อสักครู่ลืมแนะนำตัวนะคะก็จริงๆเป็นคนพิการนะคะเป็นโปลิโอแล้วก็เราก็ทำงานกับเพื่อนคนพิการนะคะแล้วเราก็ทำงานกับน้องๆ นักศึกษานะคะสำนักงานเราอยู่ที่มหาวิทยาลัยเชียงใหม่นะคะแล้วเราก็เป็นเรื่องราวที่อาจารย์เบนเล่าเนี่ยเป็นสิ่งที่เราอยากจะหาค้นหามันว่ามันเป็นคีย์เวิร์ดหรือมันเป็นจุดอะไรที่มันทำให้คนเนี่ยอยากจะศึกษาแล้วก็
เรียนรู้ในเรื่องของประเด็นความพิการนะคะเพราะด้วยความที่ตัวเองก็เป็นคนพิการเนี่ยเราพบว่ามันเป็นคำตอบเดียวกับที่อาจารย์เบนพูดว่าอาจารย์เดวิดก็ถูกมองที่วีลแชร์นะคะแต่ไม่ได้ถูกมองที่ความเป็นมนุษย์หรือว่ามีโอกาสที่จะสื่อสารหรือแอสโซเชตกับเรานะคะแต่คนก็จะมองที่ความพิการของเราดังนั้นเราคิดว่าจริงๆแล้วเรากำลังทำงานเพื่อที่จะสร้างความเข้าใจให้กับคนในสังคมนะคะก็ขอบคุณมากเลยค่ะสำหรับเรื่องราวที่อาจารย์เดวิดแบ่งปันแล้วก็คิดว่าน่าจะมีหลายท่านที่คิดว่าเป็นเรื่องที่ดีที่จะได้เรียนรู้ในเรื่องของประเด็นคนพิการนะคะขอบคุณค่ะโอเค she's working with of course she mentioned that thank you so much about stories that Dr. Ben share and she herself is with disability and she is helping people with disability and also work to promote more work more understanding toward people with disability. She's working with students at Chiangmai University and others to help people to have better understanding and be involved in disability work. And also hope that when we come here and hear these wonderful stories of people, we will understand more about disability and have better perspective on disability. Early on when you were speaking, you were very eloquent on giving the perspective of disability as a social and human construct, right? It can be real or not real. I work with people who are deaf, and I'm sure you're aware that people who are deaf don't identify with disability, or when they do, they put it first, as opposed to the other way around. Yeah. I understand the Christian ethic that we reach out to all human beings and we see all human beings as worthy and children of God. But do you find anything in the Christian ethic or in the scriptures that challenges the disabled person as the broken person in a perspective that might come from the deaf community? Repeat that. ครับในคำถามนะครับก็คือว่าแต่ก่อนหน้านี้จันเป็นได้พูดถึงว่าทุกคนก็มีเกียรติมีศักดิ์ศรีนะครับแล้วก็ในพัมพีก็พูดถึงว่าเราจะต้องปฏิบัติกับทุกคนในฐานะที่เป็นมนุษย์ที่มีเกียรติมีศักดิ์ศรีแต่ว่ามีประเด็นอะไรไหมนะครับโดยเฉพาะอย่างยกตัวอย่างท่านได้ทำงานกับคนที่หูหนวกนะครับแต่ว่ามีประเด็นอะไรไหมในพัมพีที่รู้สึกว่าเป็นสิ่งที่ท้าทายความเข้าใจในเรื่องนี้ It's a great question. I'll give you a short answer and then if you have more we can talk after because this is a complicated question and a controversial issue. เป็นคำถามที่ดีมากๆครับแล้วก็จริงแล้วเนี่ยจะขออนุญาตตอบสั้นๆเพราะจริงแล้วเป็นคำถามที่ก็มีข้อโต้แย้งมากมายเหมือนกัน So for those of you who maybe aren't familiar with the deaf community ครับบางท่านที่อาจจะไม่คุ้นเคยกับกลุ่มคนที่มีปัญหาในเรื่องการฟังนะครับหรือว่าหูหนวก Many people who are deaf capitalize D the D in deaf because it's not a disability it's a culture บางคนที่เขาหูหนวกเนี่ยเขาบางทีในภาษาอังกฤษเขาใช้ตัว D ตัวใหญ่นะครับเพราะบอกว่ามันไม่ใช่เป็นความพิการแต่เป็นมุมมองของคนในสังคมที่มองเขาต่างหาก So sign language is a different language it's not a lack of language it's notYou're trying to sign certain things. It's actually just as expressive and communicative and eloquent as any other language, as Thai, as English, and so on. เพราะว่าอะไรครับเขามองว่าเมื่อเขาสื่อสารด้วยภาษามือเนี่ยภาษามือก็เป็นภาษาหนึ่งไม่ใช่เป็นสิ่งที่มาต่ำกว่าหรือว่าทดแทนภาษาอื่นไม่ใช่ภาษาไทยภาษาอังกฤษภาษาอะไรก็แล้วแต่เพราะนั้นเขาถึงไม่ได้เป็นผู้พิการ And that's complicated for a couple reasons. So firstthe history of the hearing community in relating to the deaf is pretty painful. มันตอบยากเพราะว่าประวัติศาสตร์ของกลุ่มคนที่มีปัญหาเกี่ยวกับเรื่องการฟังเนี่ยประวัติศาสตร์ค่อนข้างจะเจ็บปวดทีเดียว And there are different debates within the deaf community about the best way to educate children who are deaf. ก็มีการโต้เถียงนะในกลุ่มคนที่มีปัญหาเรื่องการฟังว่าแล้วจะสอนเด็กๆที่มีปัญหาเรื่องนี้อย่างไร and it's deeply painful because questions of identity are caught up in that and there's often a tension between well, let me put it this way
something like 90% of deaf children are born to hearing, who are born to hearing parents, their parents never learned sign language. แล้วก็มียกยกตัวอย่างนะพูดง่ายๆนะว่าเด็กที่เกิดมาแล้วก็มีไม่สามารถได้ยินได้เนี่ยเขาไม่ได้เกิดมาในครอบครัวที่พ่อแม่เนี่ยเคยเรียนภาษามือมาก่อน And I was talking with a friend who has a deaf student in one of his classes แล้วก็เคยคุยกับเพื่อนคนหนึ่งนะครับที่มีนักเรียนที่หูหนวกอยู่ในห้องของเขาAnd he was describing a story she had told him to explain why many people who are deaf have difficulties with social interactions. แล้วเขาก็อธิบายว่าทำไมคนที่มีปัญหาเรื่องการได้ยินเนี่ยถึงรู้สึกว่าลำบากในการที่จะมีปฏิสัมพันธ์กับคนอื่น With the hearing community, with those who can hear. กับคนที่สามารถที่จะได้ยินได้ So if you think of, she said, every day before lunch, I've had to sign I'm deaf.เพราะว่าทุกครั้งก่อนที่จะกินข้าวก็ต้องบอกคนอื่นนะทำสัญญาณว่าผมเนี่ยไม่สามารถได้ยินได้ Over 100 times มากกว่า100ครั้งทุกวัน Now think about what that does to you if you have to start every conversation with explaining basically I can't understand you I don't know what you just said ลองคิดดูนะครับว่าทุกครั้งที่จะเริ่มต้นคุยกับบางคนก็ต้องทำภาษามืออย่างเงี้ยตลอดว่าไม่ได้ยินนะไม่เข้าใจ Imagine if that's not justthe community you interact with in the world, but if your family hasn't taken the time to learn how to communicate with you in the language that you speak. และสมมตินะครับว่าถ้าเกิดคนในครอบครัวเนี่ยก็ไม่ได้ใช้เวลาที่จะพยายามที่จะฝึกใช้ภาษาที่คุณใช้ Okay, so the point of that is to say the deaf community don't start by saying you're disabled, because that's a really bad idea. เพราะนั้นหมายความว่าชุมชนของผู้ที่มีปัญหาเรื่องการได้ยินเนี่ยเขาไม่ได้เริ่มต้นที่จะบอกว่าโอ้ข้าพเจ้ากลุ่มข้าพเจ้าเนี่ยเป็นผู้พิการเพราะนั่นเป็นมุมมองที่มันไม่ใช่เป็นแนวคิดที่เหมาะสม There are exceptions but just generally don't start that way มี มันก็มีข้อยกเว้นแต่ว่าโดยทั่วไปแล้วเนี่ยไม่ใช่เริ่มต้นแบบนี้ So I say that because in one way what I have to say about disability is less applicable to the deaf community because they don't want thatlabel สิ่งที่ผมเล่าให้ฟังก็เพื่อจะบอกว่าอย่างนี้ว่าเพราะในกลุ่มชุมชนของคนที่มีปัญหาเรื่องการฟังเนี่ยเมื่อพูดถึงความพิการเนี่ยเขาเองจะไม่มองว่าเขาเองเป็นผู้พิการโอเค so there is also a great deal of woundedness in the deaf community because many of the metaphors in Christian scriptureTrade on a metaphorical understanding or expression of disability. So, the blind, the deaf, these are people who don't understand the gospel in those scriptural metaphors. ทีนี้เรามาถึงปัญหาในพระคัมภีร์นะครับในคำถามก็คือว่ามีพระคัมภีร์หลายตอนที่มีการกล่าวเปรียบเทียบของคนที่ไม่ได้เข้าใจไม่ยอมรับข่าวประเสริฐของพระเจ้าเนี่ยว่าเป็นคนที่มองไม่เห็นหูไม่ได้ยิน That's the first problem. Second problem.เมื่อกี้ปัญหาแรกปัญหาที่สองครับ is oftentimes the standard Christian narrative is that these are deficiencies which need to be healed in order to come to a full expression of humanity บ่อยครั้งเนี่ยในการแสดงออกในพระคัมภีร์มักจะบอกว่าลักษณะเหล่านี้ต้องได้รับการรักษาเพื่อที่จะเป็นมนุษย์ที่สมบูรณ์แบบ so Jesus healed people who maybe we would call deaf nowadays therefore we should heal them oryอย่างตัวอย่างพระเยซูรักษาคนที่ไม่ได้ยินใช่ไหมครับในอดีตเพราะฉะนั้นทุกวันนี้ก็เหมือนเราก็ต้องรักษาเขา Or maybe if you're deaf and haven't been healed, there's some unconfessed sin in your life, or maybe there's some other problem going on. This is an unfortunately all too common response. หรือว่าถ้าหูไม่ได้ยินเราไม่รับการรักษาสงสัยมีความบาปบางอย่างที่ซ่อนอยู่อันนี้ก็มักจะเป็นการตอบสนองที่มักจะเราจะพบในสังคม And then probably the third problem is that think aboutthat you are expressing that in a language that somebody has to translate for you. I mean, if you're a deaf person in a hearing community and these languages or these descriptions of your deficiency, like we're not going to bother to translate to you, by the way, you're broken. I mean, that's just a really difficult communication piece.
และประการที่3ความยากลำบากก็คือว่าเมื่อผู้ที่มีปัญหาในการฟังมาอยู่ท่ามกลางคนที่ได้ยินได้และต้องสื่อสารด้วยภาษามือแล้วก็มีความรู้สึกว่าโอ้ไม่แปลให้ภาษามือให้หรอกเพราะว่าเนี่ยคุณไม่สามารถจะสื่อสารในภาษาปกติที่คนทั่วไปสามารถทำได้นี่ก็เป็นความเจ็บปวดที่เกิดขึ้น So three things to wrap up the question because it's an important one but I've gone on too long ยังก็สรุปง่ายๆนะครับอาจจะตอบยาวไปหน่อยแต่ว่านี่คือ3ประเด็นที่จะตอบสนองต่อคำถามนี้ The first thing is I think the Christian community ought to respond first and foremost by asking for forgiveness สิ่งแรกนะครับในชุมชนคริสเตียนเนี่ยก็น่าจะตอบสนองด้วยการที่จะขอโทษขออภัย Because the way that too many of us have treated the deaf community has been pretty grim เพราะว่าตลอดเวลาที่ผ่านมาเราก็มักที่จะปฏิบัติต่อพี่น้องเราท่านอย่างไม่ค่อยเหมาะสม and I think we have to earn the right to have a conversation about that แต่ในขณะเดียวกันเราเองก็น่าจะมีโอกาสที่จะพูดคุยทำความเข้าใจซึ่งกันและกัน and that starts with listening and maybe learning a little sign ดังนั้นก็เริ่มต้นด้วยการฟังและแน่นอนครับการที่จะเรียนภาษามือ and then when we're at a point where we can have a conversation เมื่อถึงเวลาที่มีการพูดคุยกัน I think there is a conversation to be had about different perspectives within scripture and within the tradition เราก็ต้องมาทําความเข้าใจว่าก็มีมุมมองหลายประการในการเข้าใจพระคัมภีร์ในพื้นฐานความเชื่อที่ต่างกันออกไป but in order to have that conversation you need to not be starting with the wounds that have not been healed แต่ว่าจะเริ่มต้นการพูดคุยนี้ได้เนี่ยก็จะต้องไม่ใช่เริ่มต้นจากความเจ็บปวดที่ในใจที่ไม่รับการรักษาOtherwise, it sounds like you're making excuses. Well, we've done that thing, but let me tell you the good answer or the good news is in this part of the Bible. There are a couple of passages that are interesting to me about that perspective. The way Jesus heals people. ยกตัวอย่างเดียวดีกว่าครับวิธีที่พระเยซูรักษาผู้คน We too often focus on the physical cure. เรามักจะดูที่การรักษาในฝ่ายร่างกายใช่ไหม The miracle, the thing that changed, the spectacular revelation. การอัศจรรย์การสำแดงที่ยอดเยี่ยม But Jesus is actually kind of skeptical about the truth or evidentiary value of his miracles.แต่จริงแล้วพระเยซูพระองค์เองเนี่ยระมัดระวังมากๆเกี่ยวกับการผลที่เกิดขึ้นจากการที่พระองค์รักษาคนด้วยการอัศจรรย์ So in the Gospel of John we hear these seven miraculous signs but some people don't believe even when he resurrects Lazarus or rises from the dead so miracles they may convince the crowds but it's not the essence of true faith เพราะอย่างยกตัวอย่างในยอห์นที่มีการหมายสำคัญ7ประการบางคนก็ไม่เชื่อการหมายสำคัญเหล่านั้นว่าเกิดขึ้นจริงหรือเปล่าเพราะฉะนั้นเมื่อดูแล้วเนี่ยสิ่งสำคัญเมื่อพระเยซูทำการอัศจรรย์สิ่งสำคัญไม่ใช่การที่ผู้คนในฝูงชนจะรู้สึกตื่นเต้นอะไรแต่ว่าเป็นสิ่งที่พระองค์ต้องการแสดงความหมายที่ซ่อนเร้นอยู่ There's this famous interchange with Thomas after Jesus is resurrected and Thomas says look you guys you believe anything I'm not going to believe it unless I put my hand in Jesus' sideเหมือนโทมัสบอกว่าโอ้หลังจากพระเยซูเป็นขึ้นมาจากความตายเขาบอกเพื่อนๆว่าโอ้ไม่เชื่อหรอกว่าพระเยซูเป็นขึ้นมาจากความตายจนกว่าที่ได้เอามือเนี่ยทิ่มไปที่สีข้างของพระองค์ Thomas isn't he's an empiricist he's a scientist like if I can't touch it it's not real ก็คล้ายๆนักวิทยาศาสตร์ใช่ไหมครับก็ถ้าไม่ได้สัมผัสไม่ได้พิสูจน์จริงๆแสดงว่าไม่จริง And then Jesus shows up and everyone's terrified and แต่พระเยซูปรากฏขึ้นทุกคนก็ประหลาดใจ Jesus says all right you can put it right here พระเยซูมาให้มาสัมผัสพระองค์ andThomas falls and worships, and Jesus' response is, "You've seen and believed. That's wonderful. Blessed are those who haven't seen and still believe." แต่โทมัสก็โอ้พอได้สัมผัสพระเยซูก็ก้มลงกราบพระเยซูแล้วก็สรรเสริญพระองค์พระเยซูบอกว่าโอ้เมื่อท่านเห็นเราท่านจึงเชื่อแต่ว่าคนที่ไม่เห็นแต่ว่าเชื่อก็เป็นสุข And then he goes on and says, "The reason I wrote the book," says John, "is you can hear these signs, but." Your faith is not based on witnessing miraculous sign. Faith is deeper than that. และยอห์นก็สรุปหนังสือยอห์นว่าเนี่ยผมได้เป็นพยานเรื่องราวของพระเยซูมามากมายแต่ว่าความเชื่อของคุณเนี่ยไม่ได้ขึ้นอยู่กับการที่คุณได้เห็นหมายสำคัญหรือการอัศจรรย์ต่างๆ Okay, lots more to say about that, but one more point about this idea of cure. อยากจะพูดถึงแนวคิดเรื่องการรักษานะ So in scripture as a whole,the New Testament is consistent with the Old Testament that health is more than cure.
พันธสัญญาใหม่พันธีพันธสัญญาใหม่สอดคล้องกับพันธสัญญาเดิมที่พูดถึงว่าเรื่องของสุขภาพเนี่ยมันเป็นมากกว่าการรักษา So Old Testament Shalom this relationship with God relationship with your community being at peace with yourself คำว่าชาโลมนะครับหรือว่าสันติสุขในพันธสัญญาเดิมเนี่ยก็เป็นการได้คืนดีการมีความสัมพันธ์ที่ดีกับพระเจ้ากับตัวเองกับผู้อื่น Well we have broken relationship so how is shalom restored well we're saved เรามีปัญหาความสัมพันธ์กับทุกๆคนจะแก้ไขปัญหาได้อย่างไรจะได้ชาโลมได้อย่างไรเราต้องได้รับการช่วยให้รอด Turns out in Greek the word for saved is the same as the word for healed เพราะฉะนั้นคำในภาษากรีกที่พูดถึงการช่วยให้รอดกับรักษาเนี่ยเป็นคำเดียวกัน So there's interesting interchange all the way through the New Testament where people are healed and sometimes that includes a cure and sometimes it doesn't เพราะฉะนั้นในภาษากรีกเนี่ยเมื่อพูดถึงคนได้รับการรักษาหรือว่าช่วยให้รอดเนี่ยบางทีก็เกี่ยวข้องกับการหายป่วยในทางร่างกายแต่บางทีก็ไม่ได้พูดถึงการหายในฝ่ายร่างกาย So I mean I could talk for hours about this but I think that the takeaway here is that the Christian perspective on salvation is not the same as a physical miraculous cure เพื่อสรุปง่ายๆความเข้าใจของคริสเตียนเรื่องของความรอดเนี่ยไม่ได้เป็นคำเดียวกันกับการที่จะต้องได้รับการรักษาในฝ่ายร่างกาย So people who are deaf people of course can experience healing that might not mean a cure and behind that maybe they're not broken เพราะฉะนั้นคนที่มีปัญหาในเรื่องของการฟังก็อาจจะได้รับการรักษาแต่ว่าไม่ใช่จำกัดเฉพาะการรักษาในฝ่ายร่างกายซึ่งสิ่งที่อยู่เบื้องหลังแนวคิดนี้ก็คือว่าแท้จริงแล้วเขาไม่ได้เป็นคนที่มีปัญหามีความบกพร่อง Right so people write books about this and spend their whole careers fighting about it so if you want to hear more you're happy to talk about it more but that's a short version คำถามจริงเป็นคำที่ยากครับบางคนตอบคำถามนี้เขียนหนังสือเป็นเล่มเลยนะครับเพราะฉะนั้นอันนี้ก็เป็นการตอบสั้นๆ one of your base beliefs is that all of us human beings are created in the image of God I'm wondering how you evaluate, because some of us have a lot of personal experience with Alzheimer's disease. And it feels like, even though we've known this individual, they've left. And they're still the image of God, I guess, but they're not who they were. And how do you evaluate or how do you classify something like Alzheimer's in terms of disability? Yeah, it's a great question. อาจารย์รอบจะแปลภาษาไทยไหมครับอาจารย์รอบได้บอกว่าก่อนหน้านี้อาจารย์เบนได้พูดถึงว่าเราเชื่อว่าผมเชื่อคริสเตียนพระเจ้าสร้างมนุษย์ทุกคนตามพระฉายาของพระเจ้าทีนี้เรามีมักจะมีประสบการณ์กับคนที่ป่วยเป็นอัลไซเมอร์นะครับแล้วสำหรับประสบการณ์ของเราที่ไม่ได้เป็นอัลไซเมอร์เรามองคนที่เป็นอัลไซเมอร์เนี่ยเหมือนกับเขาก็ยังเป็นบุคคลอยู่แต่เหมือนกับเขาจากเราไปละเพราะเขาไม่ได้เป็นเหมือนที่เขาเคยเป็นไม่สามารถที่จะสื่อสารได้อย่างที่เคยเป็นนะฮะอาจารย์ฟรอปก็เลยมีคำถามอาจารย์ถามว่าอะไรครับ how do you classify them in the disability เพราะฉะนั้นแล้วผู้ที่ป่วยเป็นอัลไซเมอร์เนี่ยก็จะแล้วจะเอามาอยู่ในกรอบของความพิการยังไงอธิบายยังไง So first it's important to remember that we're talking about people and so this may sound a little dry I don't intend it to sound dry I have family members who are in late stage Alzheimer's and other forms of dementia as well so we're talking about people and people are always bigger than ourneat answers สิ่งแรกนะครับต้องบอกอย่างว่าเราตอนนี้เรากำลังพูดถึงเรื่องของคนนะครับอาจารย์เบนก็มีประสบการณ์ของคนในญาติพี่น้องเนี่ยที่มีปัญหาอาจจะความจำเสื่อมนะซึ่งก็เกี่ยวข้องกับลักษณะของอัลไซเมอร์เพราะฉะนั้นบางทีแล้วมันยากที่เมื่อเราพูดถึงคนที่เราจะเอาคนมาอยู่ในกรอบที่เป็นระเบียบเรียบร้อยที่เราได้กำหนดเอาไว้ So let me give you a theological answer that I hope has personal payoffก็จะตอบคำถามในแง่ศาสนศาสตร์นะครับ So one of the things that I think is so important about this idea of being created in the image of God
สิ่งสำคัญประการหนึ่งเมื่อเราพูดถึงการที่มนุษย์ถูกสร้างตามพระฉายาของพระเจ้า even though some people in the tradition have interpreted that as a kind of exercise of rationality or certain characteristics, maybe it means you're standing upright, maybe it means you create music, all kinds of different answers. แต่ว่าตลอดประวัติศาสตร์ที่ผ่านมาผู้เชื่อก็อธิบายหลากหลายนะอาจจะพูดถึงความสามารถบางประการคุณลักษณะบางประการความสามารถในการสร้างสรรค์อะไรต่างๆ but if you look at the ancient Near Eastern context, the image of God in Genesis is actually an astonishingly democratic concept. แต่ถ้าเราย้อนกลับไปในปฐมกาลนะครับมันเป็นลักษณะแบบอะไร it's a leveling, it applies to everyone, not just a certain class of people. ก็เป็นภาพที่บรรยายมนุษย์ทุกคนนะครับไม่ใช่เฉพาะคนที่มีลักษณะบางอย่างเท่านั้นIn the ancient Near East, only the king imaged God. ในวัฒนธรรมตะวันออกใกล้โบราณบางทีเขามองว่าเฉพาะคนที่เป็นกษัตริย์เท่านั้นที่จะมีฉายาของพระต่างๆ But in the Old Testament story, it's actually all humans. So just to be human is to be created in the image of God. แต่พระคัมภีร์บอกว่ามนุษย์ทุกคนเมื่อเราเป็นคนคือเราถูกสร้างตามพระฉายาของพระเจ้าFor starters, men and women are created in the image of God, which is unusual in that time. แล้วก็แน่นอนในสมัยนั้นนะเมื่อบอกว่าทั้งชายและหญิงถูกสร้างตามพระฉายาของพระเจ้าก็เป็นสิ่งที่ประหลาดสำหรับคนในอดีต And the point here is that I think image of God is not defined in terms of our capacities, our potential or active functions, the things we do. It's an ontological statement. It's about who we are.เพราะฉะนั้นพระฉายาของพระเจ้าไม่ได้ขึ้นอยู่กับความสามารถหรือว่าศักยภาพสิ่งใดๆที่เราทำแต่มันเป็นตัวตนของเราคือการที่เราเป็นจริงๆตามที่พระเจ้าสร้างเรา So why does this matter for people with Alzheimer's? และสำคัญยังไงสำหรับคนที่มีปัญหาความจำเสื่อมเป็นอัลไซเมอร์ It doesn't depend on what we're able to do เพราะฉะนั้นการเป็นพระฉายาของพระเจ้าไม่ได้ขึ้นอยู่กับความสามารถของเขา You can't lose being in the image of God เราไม่สามารถเราจะไม่สูญเสียการเป็นพระฉายาของพระเจ้าAnd I think that remains the same regardless of whatever functions we may have lost, the memories we no longer have, the stories we're no longer able to tell. เพราะฉะนั้นเรายังเป็นพระฉายาของพระเจ้าแม้ว่าเราอาจจะลืมบางสิ่งไม่สามารถเล่าบางเรื่องในชีวิตของเรา And fundamentally, image of God is about God being in relationship with us. และสิ่งที่สำคัญที่สุดการเป็นพระฉายาของพระเจ้าคือการที่พระเจ้ามีความสัมพันธ์กับเราSo the best book I've read on this is by a man named John Swinton, and it's just called Dementia. หนังสือที่เคยดีที่สุดที่จันเป็นเคยอ่านนะครับก็เป็นหนังสือที่ชื่อว่าความจำเสื่อม John Swinton. ครับ John Swinton. I believe it's only in English. It's only come out a couple years ago. เป็นภาษาอังกฤษเท่านั้นก็เพิ่งออกมาไม่นาน The subtitle is sort of the point of the book. แล้วในชื่อรองของหนังสือเนี่ยก็จริงๆนั่นคือประเด็นที่หนังสือต้องการจะสื่อ It says living in the memories of God เขาขยายความชื่อหนังสือนะความจำเสื่อมและขยายความว่าการดำเนินชีวิตภายใต้ความทรงจำของพระเจ้า And to kind of brutally summarize the long book อยากจะสรุปสั้นๆลงมาอย่างนี้นะครับว่าหนังสือนี้บอกงี้The argument is that even when we cannot remember God God remembers us because the covenant that He enters into is unbreakableแม้ว่าเราไม่สามารถจะจดจำพระเจ้าได้พระเจ้ายังจำเราได้อยู่เสมอเพราะว่าพันธสัญญาที่พระเจ้าทำกับเรานั้นไม่สามารถที่จะถูกทำลายได้ And then by extension จะถ้าขยายความมากขึ้น the privilege that the Christian community has granted สิทธิพิเศษที่ชุมชนคริสเตียนได้มีนะครับ is to remember for that person who can no longer remember for themselves ก็คือเราเป็นผู้ที่จดจำให้คนที่เขาไม่สามารถที่จะจดจำได้เองด้วยตัวเขาเอง And at least in a Western context like where I live อย่างน้อยสุดในวัฒนธรรมตะวันตกที่อาจารย์ We have so individualized the meaning of our lives that even for me it's terrifying to think about losing my memories because I think who will I be เราก็เต้นความเป็นปัจเจกชนมากจนว่าแม้อาจารย์เองก็รู้สึกกลัวนะถ้าเกิดอาจารย์ความจำเสื่อมขึ้นมาเนี่ยจะชีวิตจะเป็นยังไง and this is again it's controversial and so I don't know if this is helpful to you or not ครับก็แต่ว่าครับสิ่งที่จะพูดนี่มันอาจจะฟังยากนิดนึงนะครับ
dementia as a diagnosis or Alzheimer's as a disease is increasingly diagnosed around the world, but 50 to maybe 100 years ago, that wouldn't have made sense in many cultures. การที่เราพูดถึงว่าโรคความจำเสื่อมหรืออัลไซเมอร์เนี่ยในการแพทย์ปัจจุบันเนี่ยก็มีการค้นพบมากขึ้นใช่ไหมครับแต่ย้อนกลับไปในอดีตเนี่ยไม่มีการพูดถึงเรื่องนี้คนไม่เข้าใจ And so the way that that different cultures talk about adults at the end of their life who maybe don't remember the same way anymore เพราะฉะนั้นเมื่อสังคมต่างๆพูดถึงคนที่อาจผู้ชราที่ไม่สามารถจำเหมือนที่เคยเป็นได้It isn't medicalized. It's not pathologized. The way we talk about it is different. ไม่ได้ถูกอธิบายในทางการแพทย์เพราะฉะนั้นเวลาคนอธิบายก็อธิบายต่างออกไป And maybe a little bit like the story I told about Josh in an agricultural community. ก็จะคล้ายๆเรื่องของ Josh นะในสังคมเกษตรกรรม I sometimes wonder if not the experience of losing your memory, but the way that society treats you when you lose your memory. เพราะฉะนั้นในอดีตนั้นเนี่ยคนในสังคมก็คงจะปฏิบัติกับคนที่สูญเสียความทรงจำต่างออกไป In the West you get put in nursing home and you're basically abandoned ในสังคมตะวันตกก็จะถูกนำไปอยู่ในบ้านพักคนชราที่มีการดูแลแล้วก็ถูกทอดทิ้ง And there are reasons for that I mean my grandmother's in late stage Alzheimer's and my grandfather can't care for her anymore ก็แต่ก็มีเหตุผลนะอย่างเช่นคุณย่าหรือคุณยายของอาจารย์เบนเนี่ยก็ต้องไปอยู่ในที่ดูแลเพราะว่าคุณปู่หรือคุณตาเนี่ยไม่สามารถดูแลได้อีก And there's some medical reasons that are specific to that case but more generally I wonder how are we failing and I mean us as a community not just a religious community but as a society how do we treat people at that stage of life and that's different in some places down to the very name that weDiagnose or describe them with. ก็สิ่งนี้จะสะท้อนให้เห็นว่าชุมชนของเราอาจจะล้มเหลวในการที่จะดูแลผู้ที่ความจำเสื่อมหรือว่าผู้ที่มีปัญหาอัลไซเมอร์ And maybe being in a community where that's we're just going to look out for you and if you don't remember the story that's okay we'll finish the story for you. I want to sound naive or idealistic about that, but I do think that there are significant differences in the way we as a culture.Choose to interact with people. ตรงนี้ไม่ได้อยากจะคิดถึงวิธีการที่จะจัดการแบบที่เป็นอุดมคตินะครับแต่ว่าก็น่าคิดว่าเราน่าจะมีวิธีการช่วยเหลือผู้คนเหล่านี้ที่ดีกว่านี้อย่างไรบ้าง So that's the more complicated piece and more speculative. ก็อาจจะยากแล้วก็เป็นสิ่งที่ต้องคาดเดา I'm more confident about even when I forget God, God doesn't forget me. แต่สิ่งที่สำคัญก็คือว่าแม้เราลืมพระเจ้าแต่ว่าพระเจ้าจะไม่ลืมเรา And a community that'scommitted to following and living in faithfulness to that ought to be able to stand in the gap for our members who no longer can remember. และชุมชนที่ติดตามพระเจ้าที่ไม่ลืมเนี่ยก็น่าจะเชื่อมช่องว่างนี้ที่จะเป็นผู้ที่ไปดูแลผู้ที่ไม่สามารถจะจดจำเรื่องราวต่างๆของเขาเองได้ It's a great question. Thanks for asking. เป็นคำถามที่ยอดเยี่ยมครับขอบคุณมากครับอาจารย์ Dr. Rhodes, thank you forThose wise words, insightful words to challenge us, but also to, as we had hoped, provide new perspectives into our common reality. ขอบคุณดร. Rhodes มากนะครับสำหรับถ้อยคำที่เต็มด้วยสติปัญญาของท่านที่ตามเป้าหมายของเราครับเราอยากได้ยินถ้อยคำที่ช่วยให้เรามีมุมมองใหม่ในการที่จะตอบสนองต่อความจริงเรื่องความพิการในสังคมของเราAnd Ajahn Golf, please translate this for me as well. Thank you to you for all your translation this evening. ขอบคุณผู้แปลนะครับ And in closing today, I'd like to just leave you with a quote from the late Bishop Desmond Tutu, who said, "My humanity is bound up in yours." For we can only be human together. ครับก็อยากจะจบนะครับด้วยคำพูดของบิชอปเดสมอนด์ตูตูนะครับที่ท่านบอกว่าความเป็นมนุษย์ของผมเองเนี่ยก็อยู่ภายรวมกับความเป็นมนุษย์ของคุณเพราะว่าเราเองจะเป็นมนุษย์แท้ได้ก็ต่อเมื่อเราเองเป็นมนุษย์แท้ร่วมกัน Go in God's peace
And enjoy some samosas on your way out the door. ครับขอสันติสุขมีแด่ทุกท่านแล้วก็ขอให้รับอาหารว่างด้านหลังนะครับ